กับทักษะภาษาอังกฤษของตนเองอีกต่อไปเด็กไทยทุกๆคนไม่ว่าจะยากดีมีจนจะสามารถเข้าถึงโปรแกรม EOL ที่เรียนได้ฟรีมากกว่า 1,000 บทเรียนบนเว็บ inktest.net หรือมีค่าใช้จ่ายเริ่มต้นเพียงวันละ2บาทเท่านั้นคนไทยจะสามารถพูดคุยสื่อสารภาษาอังกฤษกับฝรั่งเจ้าของภาษาได้อย่างคล่องแคล่วขึ้นประเทศไทยจะยืนบนเวทีโลกทั้งทางด้านเศรษฐกิจการค้าและการเมืองได้อย่างสง่าผ่าเผยจากภาษาอังกฤษที่เป็นมาตรฐานสากลกว่าเก่าก่อนสำหรับคนไทยที่รู้ตัวว่าภาษาอังกฤษของตนเองและคนใกล้ตัวยังอ่อนแออยู่อย่ารอช้าตัดสินใจเลือกใช้ EOL Personal Package รวบรวมบทเรียนมากกว่า500บทครบทั้ง6สกิลฟังพูดอ่านเขียนคำศัพท์และไวยากรณ์มีคลังข้อสอบเพื่อวัดผลการเรียนแบ่งเป็น5ระดับความยากง่ายคลังข้อสอบมีมากถึง 60,000 ข้อมีตัววิเคราะห์และประเมินผลคะแนนพร้อมชี้แจงจุดด้อยของผู้เรียนและผู้ฝึกฝนพร้อมเชื่อมโยงสู่บทเรียนเฉพาะเรื่องนั้นๆให้เข้าไปศึกษาเพิ่มเติมได้ในทันที EOL Personal Package Package แห่งการเรียนรู้ฝึกฝนภาษาอังกฤษออนไลน์ด้วยตนเองผ่านระบบ EOL System ที่จะพาคุณเก่งภาษาอังกฤษขึ้นได้อย่างแน่นอนโดย Roadmap to Success in Learning English by 5 Steps of EOL System Step 1 Test for Finding and Separation Weak Points ยิ่งทดสอบยิ่งเข้าใจจนจำแนกแยกแยะจุดอ่อนจุดแข็งภาษาอังกฤษของตนเองได้ Step 2 Evaluation and Advanced Analysis Results ตรวจดูวิเคราะห์ผลการทดสอบและการประเมินผลขั้นสูงของระบบเพื่อนำไปสู่การปรับปรุงแก้ไขตนเองอย่างตรงจุด Step 3 Learning more on Reason for Stronger หมั่นเรียนรู้เพิ่มเติมเพื่อเสริมสร้างให้ภาษาของคุณแข็งแกร่งตลอดเวลา Step 4 Report and Progressive Movement เช็คดูผลงานและความก้าวหน้าในการใช้ระบบของตนเองอย่างสม่ำเสมอ Step 5 EST EOL Standard Test รับโบนัสจากความเพียรพยายามใช้ระบบ EOL อย่างต่อเนื่องและสม่ำเสมอเพื่อรับสิทธิ์การสอบวัดมาตรฐานภาษาอังกฤษของตนเองเทียบมาตรฐานสากล TOEIC CEFR Free เริ่มต้นเพียง100บาทเท่านั้นสั่งซื้อสอบถามเพิ่มเติมทักแชทหรือโทร02-170-8725-6Oh, I see a Harry Potter. Oh, you don't cheer Voldemort, because Voldemort is in Slytherin. Introduce yourself. แนะนำตัว introduce yourself first. I still what your name is. I'm Unseen. I'm number 4. Uh-huh. So, do you read the Harry Potter entire in English? Yes, I really like. No, you read Thai version or English version? Thai version. Yeah. Have you ever tried English version? Wow, which character do you like the most in the book? I like Malfoy. Malfoy, the Is father or the son? The father or the son? The father or the son? Like the father or the son? ชอบพ่อหรือว่าชอบลูก Malfoy เป็นนามสกุล I like son. Oh, the son, the Draco Malfoy. Yes, Draco Malfoy. Why Draco Malfoy? He is cute and handsome. How do you know he cute and handsome? Because in the book you cannot see him. In the book you cannot see him. I like character. Now you like the cat. I like Snape. No, Snake. Do you like Snake? Oh, Snake. I like. Because Slytherin is a snake, right? Slytherin is snake. Slytherin is snake. Yeah, snake. The animal of the Slytherin is a snake. Yes. Yeah. It's snake. So you like snake. And out of the 7 Harry Potter book, which one do you like the most? I like 7.2. 7.2. Why 7.2? It's the end. It's the end of Harry Potter. It's the end of the Harry Potter. Which so if it's the end, which scene do you like the most? Which scene do you like the most? Which scene? It's the battle of Harry Potter and
Voldemort. Ah, okay. And if that's the scene you like the most, then at that scene, which one do you cheer when they were fighting, Harry Potter or Voldemort? Oh, I cheer Harry Potter. Oh, you don't cheer Voldemort because Voldemort is in Slytherin. Why don't you cheer Voldemort? He is bad. No, but he is in Slytherin. Come on, everybody cheer Harry Potter, right? Yes. Because he's the part A, right? And do you like Harry Potter too? I like. Okay, very nice. I suggest you try to read the English version of the book. ลองอ่านเวอร์ชันภาษาอังกฤษดู Okay, เคยจะลองอ่าน Try, I finished all of them already. It's very, very good. Because, you know, I suggest you because it's a children book. มันเป็นหนังสือเด็กอ่ะคำศัพท์มันจะไม่ยากเท่าไหร่เราเป็นเรื่องที่เราชอบอยู่แล้วมันจะทำให้เราฝึกฝนภาษาอังกฤษเราได้มากขึ้นโอเคนะครับโอเค thank you very much thank you very much ก็เพราะว่าคนไทยไม่มีรากฐานที่เกี่ยวพันกับฝรั่งตาน้ำข้าวเจ้าของภาษาอังกฤษคนไทยเราจึงต้องเรียนภาษาอังกฤษในแบบฉบับของตัวเราเองคือต้องเรียนให้สอดคล้องกับจริตและความคิดอ่านแบบไทยๆบริษัท English Online เข้าใจถึงหลักคิดข้อนี้ดีจึงได้ออกแบบ One Year Course Package หลักสูตรและบทเรียนภาษาอังกฤษออนไลน์เพื่อช่วยคนไทยให้สามารถสื่อสารพูดคุยและเก่งภาษาอังกฤษแบบสบายๆเรียนภาษาอังกฤษแบบครบเครื่องครบทุกสกิลทั้งฟังพูดอ่านเขียนคำศัพท์และไวยากรณ์เรียนได้แม้กระทั่งคนที่มีพื้นภาษาเพียงระดับประถมศึกษาเพราะเราปูพื้นฐานไวยากรณ์อังกฤษแบบง่ายๆค่อยเป็นค่อยไปและปรับความยากเพิ่มขึ้นในชั่วโมงถัดๆไปมีวิดีโอบทเรียนเพื่อฝึกการฟังสำเนียงเจ้าของภาษา Native Speaker มีการจำลองสถานการณ์การสนทนาพูดคุยตอบโต้ในเหตุการณ์ต่างๆเพื่อฝึกฝนการพูดให้กับผู้เรียนเรียนรู้คำศัพท์ขั้นเซียนที่มีความนิยมใช้สูงสุดทางการศึกษาการประกอบอาชีพและในชีวิตประจำวันมากถึง500คำสร้างทักษะด้านเทคนิคการอ่านภาษาอังกฤษจนผู้เรียนสามารถบูรณาการการอ่านบทความข่าวสารภาษาอังกฤษเข้าถึงธีมของเรื่องได้ไม่ยากสร้างความรู้ความเข้าใจจนผู้เรียนสามารถจำแนกแยกแยะและวิเคราะห์โครงสร้างประโยคภาษาอังกฤษเพื่อประโยชน์ทางการศึกษาในขั้นสูงต่อไปมีการประเมินผลการเรียนทุก3เดือนและเวิร์กช็อป Writing and Speaking One by One Testing เพื่อมอบประกาศนียบัตรยืนยันการจบหลักสูตรOne Year Course แพ็คเกจสำเร็จรูปในการเรียนภาษาอังกฤษตั้งแต่สัปดาห์แรกจนจบหลักสูตรในสัปดาห์ที่52หรือ1ปีเสิร์ฟบทเรียนถึงเตียงนอนผู้เรียนสัปดาห์ละ1ครั้งในรูปแบบไฟล์วิดีโอ PowerPoint บทเรียนคำสอนและการบ้านพร้อมเฉลยรวมทั้งมีชั้นเรียนติวสดออนไลน์ผ่าน YouTube ช่อง EOL System มอบให้กับสมาชิกด้วยไม่ต้องยุ่งยากในการตระเตรียมตัวเพื่อไปเรียนที่ไหนๆเพียงล็อกอินเข้า www.inktest.net ชุดเรียนสำเร็จรูปก็จะส่งตรงถึงมือถือคอมพิวเตอร์ของคุณประหยัดทั้งเวลาและค่าใช้จ่ายเพียงปีละ 3,000 บาทเท่านั้นเราก็สามารถช่วยให้คุณ speak English แบบชิลๆลงทะเบียนด่วนวันนี้เพื่อรับสิทธิ์ทดสอบวัดระดับความรู้ภาษาอังกฤษ GPS test by EOL เทียบคะแนนกับ TOEIC CUTEP ภายใน9กุมภาพันธ์นี้Mute.
เอาใส่หูฟังดิถึงเลยเนาะเราต้นไม้ยาวปริ้งโอเคอันนี้ขึ้นวัดลูกบาศก์ต้องขอมาแล้วเนาะต้องขอมาทำไมเปลี่ยนชื่อด้วยตั้งชื่อนี่ก็ขอยืนนะลองฟังต้องปิดประตูข้างหลังต้องคุณล็อกปิดประตูข้างหลังโรงเรียนโรงเรียนแก่ทำงานอันนี้คือโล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 สตาร์วิดีโอค่ะสวัสดีนะคะน้องๆทุกคนนะคะแล้วก็อาจารย์ทุกท่านด้วยนะคะจากโรงเรียนที่เข้าร่วมการแข่งขันในวันนี้นะคะ Welcome back to all the teachers, parents, students and viewers from all schools participating today to the final lap of the 7th Thailand English Online Contest by EOL System or TEOC7. This part of the contest is for the primary level. So once again, I would like to present the purpose of this contest. So the purpose of this contest is to encourage students and people who are interested in English to develop their English skills, be confident, and destroy the wall of fear in using English. You can watch this live from our YouTube channel, EOL System. And our Facebook page, which is in the Thai name, เรียนภาษาอังกฤษออนไลน์ by EOL. Please don't forget to subscribe our YouTube channel and turn on the notifications so that you can see the updated videos from us. You can also hit the like button, click share and follow us on Facebook. For all the competitors today, every time that you go live on Facebook, please add two hashtags. #TEOC7 and #EOLSystem to make it easier to find any activities from EOL. สวัสดีนะคะยินดีต้อนรับคณาจารย์ผู้ปกครองนักเรียนทุกท่านแล้วก็ผู้ชมทุกท่านนะคะเข้าสู่กิจกรรมการแข่งขันตอบปัญหาภาษาอังกฤษออนไลน์รอบชิงแชมป์ประเทศไทยครั้งที่7นะคะในวันนี้นะคะวันเสาร์ที่19กุมภาพันธ์พุทธศักราช2565นะคะค่ะรอบการแข่งขันในครั้งนี้นะคะก็จะเป็นรอบของน้องเล็กนะคะนักเรียนระดับชั้นประถมศึกษานะคะซึ่งวัตถุประสงค์ของกิจกรรมในครั้งนี้ก็คือนะคะเพื่อการส่งเสริมการพัฒนาทักษะทางด้านภาษาอังกฤษให้กับทั้งนักเรียนและผู้ที่สนใจทางด้านภาษาอังกฤษนะคะได้มีความเชื่อมั่นนะคะในตนเองในการใช้ภาษาอังกฤษนะคะแล้วก็ทำลายความกลัวในการใช้ภาษาอังกฤษลงไปค่ะตอนนี้นะคะท่านสามารถรับชมไลฟ์สดการแข่งขันผ่านทาง YouTube ของเราได้นะคะที่ช่อง EOL System นะคะแล้วก็ทางเพจ Facebook นะคะที่ชื่อว่าเรียนภาษาอังกฤษออนไลน์ by EOL นะคะอย่าลืมติดตามช่อง YouTube ของเรานะคะกด Subscribe แล้วก็กดติดกระดิ่งไว้ด้วยนะคะเพื่อที่จะได้ไม่พลาดคลิปใหม่ๆนะคะแล้วก็การอัปเดตอยู่เสมอนะคะ
ในวันนี้นะคะขอความร่วมมือนะคะโรงเรียนที่เข้าร่วมการแข่งขันนะคะรวมทั้งน้องๆ นะคะติดแฮชแท็กเนาะ2แฮชแท็กด้วยกันนะคะก็คือ TOC7 นะคะแล้วก็แฮชแท็ก EOL System นะคะเพื่อที่จะได้ง่ายต่อการติดตามข่าวสารข้อมูลนะคะค่ะก็ในขณะนี้นะคะจะขออนุญาตแจ้งกำหนดการแล้วก็แนะนำทีมน้องๆในระดับประถมศึกษานะคะกำหนดการในตอนนี้นะคะช่วงนี้ก็จะเริ่มต้นขึ้นในเวลา 11:00 นนะคะไปจนกระทั่งถึงเวลา 13:30 นนะคะโดยในช่วงนี้นะคะก็อาจจะเป็นช่วงที่นักเรียนจะต้องนั่งประจำที่นะคะแล้วก็เตรียมความพร้อมนะคะดูอุปกรณ์การทั้งการฟังแล้วก็คอมพิวเตอร์ให้ดีนะคะเดี๋ยวต่อไปนะคะจะขออนุญาตแนะนำเป็นทีมที่เข้าร่วมการแข่งขันในครั้งนี้นะคะค่ะค่ะทีมแรกนะคะมาจากโรงเรียนดาราสมุทรภูเก็ตนะคะโดยอาจารย์สรัญญาอินทการนะคะและอาจารย์ณฐาภพนะคะตันสกุลค่ะนะคะมีด้วยกัน2ทีมนะคะทีมแรกทีม Powerful นะคะประกอบไปด้วยแมทธิว พอล แซมนะคะและเคอร์ติส เคน ฟิชเชอร์ค่ะทีมที่2ค่ะชื่อทีมว่า Invincible นะคะภัทรานิตงวนสกุลนะคะและไอแซคพัชรศอกค่ะค่ะทีมจากโรงเรียนบ้านนาสวรรค์นะคะโดยอาจารย์สิริประภาและอาจารย์วีรพันธ์ค่ะทีมแรกนะคะชื่อว่านาสวรรค์07นะคะประกอบไปด้วยน้องวริศราดารีเมธนะคะและน้องปวีธิดาปทุมแบนค่ะทีมที่2ค่ะนาราสวรรค์10นะคะกุญจิราเนตรวงศ์นะคะและกิตติกวินชาวยศค่ะทีมจากโรงเรียนวัดเกาะลอยนะคะวิเวกวิทยาคารค่ะอาจารย์ปาริตาและอาจารย์นิสารัตน์นะคะทีมแรกค่ะชื่อทีมว่าไดมอนด์นะคะประกอบไปด้วยน้องภัทรวัฒน์ภัทรวัฒน์ทับทิมสุขนะคะและน้องพัชรพรเงางอดค่ะทีมต่อไปนะคะชื่อว่าทีมฟลาวเวอร์ค่ะน้องภาคินลีศรีและน้องปารเมศประจวบกลางนะคะโรงเรียนถัดไปค่ะโรงเรียนวัดคลองครุนะคะอาจารย์วันเพ็ญชื่นสุวรรณและอาจารย์สุนิสาดีพงค่ะมี2ทีมด้วยกันนะคะทีมแรกบิ๊กเบียร์นะคะมิ่งขวัญละนันและคุณากรน้ำชัยศรีค่ะทีมที่2ค่ะของโรงเรียนวัดคลองครูนะคะพิงค์แคทนะคะพักจิราคงแสนและกิติกาอุดมพิทยานันค่ะโรงเรียนถัดไปนะคะโรงเรียนสุเหร่าคลอง20นะคะอาจารย์ปริตตากองสุขและอาจารย์ปวีณาวงศ์สันค่ะทีมแรกที่เข้าร่วมการแข่งขันนะคะ SR03 ค่ะประกอบไปด้วยน้องราเฮลอนุกูลนะคะและน้องนราวิศศักดิ์และค่ะทีมที่2ค่ะ SR02 นะคะน้องบัชชานโต๊ะทิงนะคะและน้องสุไอนิมาค่ะทีมจากโรงเรียนอนุบาลกระบี่ค่ะอาจารย์เปมิกานะคะและอาจารย์วันนิสาค่ะทีมแรกชื่อว่าทีมอัลฟานะคะน้องธนะวรกิจอุดมศรีและน้องวรัตโอภาสพิมลธรรมค่ะทีมที่2นะคะชื่อว่าโฮปค่ะความหวังพบภูมิพมรนะคะและนัทนรินทร์เกียรติยาจารย์ค่ะถัดมานะคะทีมจากโรงเรียนอนุบาลลานศักดิ์นะคะโดยอาจารย์ปังทิพย์วงถาวรนะคะทีมแรกค่ะ ANL ทีม1นะคะน้องพิพัทราอ่อนพุษาและน้องจิรพัฒน์พันทองค่ะทีมต่อไปนะคะ ANL ทีม5นะคะน้องณัฐธิดาวงศ์สีแก้วและน้องพงษ์นรินทร์ศรีสิงห์ค่ะค่ะทีมโรงเรียนเทศบาล2หนองบัวนะคะโดยอาจารย์กนกวรรณเรืองสวัสดิ์ค่ะทีมแรกค่ะคือทีม SA นะคะน้องพันแสงรุ้งชัยสุวรรณและน้องก้องนภาวงศ์สร้อยสนค่ะทีมที่2นะคะชื่อทีมว่า Prisma X นะคะณัฐนิชาชัยบัวคำและภาวรันมัจฉาชีพค่ะโรงเรียนถัดไปนะคะโรงเรียนถัดไปนะคะโรงเรียนมโนศิราไกรฤกษ์ลาดอำนวยนะคะ
โดยท่านผู้อำนวยการอภินันท์ผู้ผาดาวนะคะและอาจารย์พรธีราการเกษมค่ะทีมแรกนะคะคือทีมไกลเลิก2ค่ะโดยน้องกิจพลสุคนรมณีและน้องสุพรรษาปิยวงศ์ค่ะทีมที่2นะคะไกลเลิก3ค่ะทีมไม่เป้งมาถ่ายใกล้ๆทีมไม่เป้งด้วยและน้องวิชุดาภูอัศสูงค่ะต่อไปนะคะโรงเรียนบ้านสเรียมนะคะบัญญาราชรังสรรค์ค่ะอาจารย์เวชขลังและอาจารย์นันทิยามหิงสาค่ะทีมแรกค่ะบ้านเสลียม1นะคะโดยบารมีโมหาและกิตินันท์วัลละค่ะทีมที่2ทีม2นะคะปาริดาปาโผและจิระชยาจูวันค่ะค่ะทีมถัดไปนะคะมาจากโรงเรียนพิมานวิทย์นราธิวาสนะคะโดยอาจารย์สุริยนาเจมามะนะคะและอาจารย์ไซนันอาบิดีนดอเลาะนะคะทีมแรกค่ะชื่อว่า PV Queen นะคะน้องนิชาอาดุลทารานะคะและน้องนุรุณนัทมีมายินะคะทีมที่2ค่ะพาอาเจนนะคะน้องมาวินเบนจาดารานะคะและน้องอับดุลลาเตะเควลาชินะคะต่อไปค่ะโรงเรียนแม่ววิทยานะคะโดยอาจารย์วสิตาพรมวังนะคะและอาจารย์สาโรจน์อ่วมแก้วค่ะทีมแรกชื่อว่า MWS_05 นะคะกมลชนกอุดเทินและกลวัฒน์มนเทียนค่ะทีมที่2นะคะ MWS_07 นะคะพัทรเศษจันสุขและนัทธิพรคุทุนค่ะถัดไปนะคะทีมจากโรงเรียนฤทธิยะวรรณาลัยนะคะโดยอาจารย์บุญญานนท์แก้ววงศานะคะทีมแรกชื่อว่าฤทธิยะวรรณาลัยทีม37นะคะอนาคินสมสกุลและวรฤทัยโตทรัพย์นะคะทีมที่2ค่ะฤทธิยะวรรณาลัยทีม13นะคะปัญญากรชัยพัฒน์และปัทวีธนานันทกิจค่ะถัดไปนะคะมาจากโรงเรียนวัดเขาดาวเรืองค่ะนำโดยอาจารย์พัชรพรนฤมลนะคะทีมแรกนะคะของโรงเรียนชื่อว่า KDR3 นะคะโดยน้องพชนิชาเกิดกำเนิดนะคะและน้องพัทรานิตนักราจารย์ค่ะทีมที่2ค่ะ KDR4 นะคะน้องเมธาพรวงนุ่มและน้องกนกวันบุตรนุค่ะทีมถัดไปนะคะโรงเรียนวัดท่ามะขามนะคะท่ามะขามประชาอุทิศนะคะอาจารย์ดนใจเฉลิมวงศ์และอาจารย์กุลทรัพย์สายบุตรค่ะทีมแรกค่ะ TMK1 นะคะพีรพลพวงนวมนะคะและพีรพัฒน์จันหอมค่ะ TMK4 นะคะทีมที่2นัทธิตาเอี่ยมสะอาดและสวนีบุญเจริญค่ะต่อไปค่ะโรงเรียนวัดปากบ่อนะคะนำโดยอาจารย์ทิพย์อาภาแดงประพันธ์นะคะและอาจารย์สุดารัตน์ว่องไวค่ะทีมแรกค่ะคือทีมวัดปากบ่อ5นะคะน้องพิทักษ์ไทยนาคโฉมและน้องวัสินีสีสว่างนะคะทีมที่2นะคะวัดปากบ่อ4ค่ะน้องปัญญวัฒน์ใจกล้าและน้องสุพัชยามีสัมฤทธิ์ค่ะค่ะโรงเรียนถัดไปนะคะโรงเรียนวัดเมทังกราวาสนะคะหรือว่าเศรษฐรัตน์ราชนุกูลนะคะโดยอาจารย์กันธนานะคะกันทหงค่ะทีมแรกค่ะชื่อว่าอากาสุกินะคะน้องชนันทิยาชนันชิดาค่ะยานวินนะคะและน้องเหมือนเผ่าสุวรรณกาศค่ะต่อไปนะคะทีม M&F นะคะน้องวีทาราคองสุขและน้องพิชยธิดาคุ้มวงค่ะทีมถัดไปค่ะจากโรงเรียนสาธิตมศวองคารักษ์นะคะอาจารย์อภินันท์สีแก้วนะคะค่ะทีมแรกนะคะทีมชื่อว่าจูปิเตอร์นะคะน้องพุทธมาศสมราชพิจินดานะคะและน้องสู่จองฮองค่ะทีมที่2ค่ะ F&I ภูมิรัตน์เจียมศรีและทมนบุญเพ็งค่ะถัดไปค่ะโรงเรียนอนุบาลกำแพงแสนนะคะโดยอาจารย์ธนัญญาธนวรรณและอาจารย์อานัทนะคะโชคประดับชัยค่ะทีมแรกชื่อว่าทีม L นะคะน้องปลานปัดฝักเมฆและทีปารักษาค่ะทีมที่2ชื่อว่าทีม1นะคะ
นิชาพัฒน์จันทาและธัญลักษณ์ชัยวิรัตค่ะถัดไปค่ะโรงเรียนอนุบาลเวียงป่าเป้านะคะอาจารย์พรทิวาพัทรพาณิชกุลนะคะทีมแรกชื่อว่าอวป6นะคะอวป6นะคะธนชนอภัยโรจน์และปุญญนุชแก้ววรรณาค่ะและทีมที่2ค่ะอวป4นะคะธรรมรัตน์นะคะพัทรพาณิชกุลและธนโชติกันนาค่ะค่ะถัดไปค่ะโรงเรียนคุระบุรีนะคะโดยอาจารย์ลีลาวดีขุนพักนะคะมี1ทีมที่เข้าร่วมนะคะทีมนี้ชื่อว่าปิงปิงนะคะน้องกสิเดชนวลศรีและน้องกรณพัฒน์นวลศรีค่ะต่อไปนะคะทีมจากโรงเรียนบ้านตันหยงลุโลนะคะอาจารย์นะคะอาศิยะสมาแอนะคะและอาจารย์อนันต์หิมาหิมอาลัมนะคะทีมแรกนะคะคือทีม number 1นะคะน้องมูฮัมหมัดซาลีฟหวังแอร์นะคะและน้องมูฮัมหมัดอัมลีดูลาแมนะคะทีมที่2ค่ะชื่อทีมว่า Sisters นะคะน้องนิฟารีดานิอารีนะคะและน้องนิดาเจบูค่ะถัดไปนะคะโรงเรียนบ้านน้ำท่วมนะคะโดยอาจารย์พานุมาตรทองหอนะคะและอาจารย์สวนีจำทำจำปานะคะและอาจารย์ณัฐพลอุทาค่ะทีมแรกค่ะ NT1 นะคะน้องศิวกรสมพงษ์และน้องสุภโชคพัสสุมาตรค่ะและทีมที่2นะคะ NT6 นะคะวันวิสาบุญกลมและภัคพรทองบุตรค่ะต่อไปนะคะโรงเรียนบ้านบางสารนะคะอาจารย์พิมพ์อัมพรพิมพ์ชัยนะคะและผู้เข้าร่วมการแข่งขันนะคะ2ทีมนะทีมแรกคือทีมป .6/1 นะคะน้องพันพนัทร่มเมืองและน้องรัสิตาแจกุลค่ะและทีมป .6/4 นะคะน้องพ่วงชมพูทองจุ้ยและน้องปริชัดส้มเมืองนะคะสักครู่นะคะค่ะค่ะโรงเรียนถัดไปเลยนะคะหน้าเราค่ะโรงเรียนถัดไปนะคะโรงเรียนบ้านหนองแว่นนะคะอาจารย์นวพัฒน์นะคะคาเมนเขตการนะคะทีมแรกชื่อทีมว่าคารินานะคะน้องพิชยาทันนะคะสุวรรณสอนและน้องอภิวัตรคำมูลค่ะทีมที่2ทีมแอสโตรนะคะน้องธนกิจโกมลและน้องคณาวุฒิมายาค่ะถัดไปนะคะจากโรงเรียนประถมศึกษาธรรมศาสตร์นะคะอาจารย์วราพรเปรียประดิษฐ์นะคะทีมแรกค่ะทีมบีฟรีนะคะน้องวริฐาวัฒิวันผลนะคะและน้องโซฟีมอร์สิงสวัสดิ์ค่ะต่อไปนะคะทีมชื่อว่าทีมแพร์ออฟมิสซิรีนะคะน้องพัทรานิตนะคะจินดาศรีและน้องปลายฝนปาปากาค่ะโรงเรียนถัดไปค่ะโรงเรียนมัธยมวิทยานะคะโดยอาจารย์พิมพ์นดาจารุบุตรนะคะอาจารย์นราวันรัตนวิจิตรอาจารย์อริสาขัดทัศเสมานะคะและอาจารย์เบญญาภาอารัญญาเกษมสุขค่ะมีทีมที่เข้าร่วมการแข่งขันทั้งหมด2ทีมนะคะทีมแรกคือ MTS 108นะคะวิรัตเยาวประพานุกูลนะคะและภูรินทร์พิมพ์จันทร์ค่ะทีมที่2ค่ะ MTS 107นะคะเศรษฐวิทย์ค่ะธนพัฒน์เสิร์ชนะคะและเรืองทัศน์เทียมพัทรเกษมค่ะโรงเรียนถัดไปค่ะโรงเรียนวัดแก่นจันทร์นะคะจันเอียงทัพพิมพ์ราชบำรุงค่ะอาจารย์สุรีพรขาวคงนะคะทีมแรกค่ะชื่อว่า Limitless นะคะน้องก็ข้าวเกตแก้วและน้องวันดีแก้วประภัยค่ะทีมที่2คือทีม3นะคะสุวพัฒน์อังสุวรรณและน้องจิราวันชุ่มสวงค่ะค่ะถัดไปนะคะโรงเรียนสังขวิทยาคมนะคะอาจารย์สุชยาสุวรรณมณีนะคะ
ทีมที่เข้าร่วมนะคะทีมแรก SKWSC 5นะคะน้องอภิชนันท์พลจันทร์และน้องประภาวรินทร์สะแก้วค่ะทีมที่2นะคะ SKWSC 6นะคะจิรพัฒน์วรรณพัฒน์และน้องแอสตันออลลิสค่ะทีมจากโรงเรียนเสรีศึกษานะคะอาจารย์จิรพรเขียวดำและอาจารย์กิติพงษ์พัดพ่วงนะคะแล้วก็อาจารย์ธนากรพาอินนะคะทีมแรกค่ะทีม Double Twin นะคะ TT รัชพลพามีและรัชชัยพามีค่ะทีมที่2นะคะ RMA ระดายามาสมิธนะคะและทิติวัฒน์คำเย็นค่ะต่อไปนะคะจากโรงเรียนอนุบาลกำแพงเพชรนะคะโดยอาจารย์จันโรมถาวรรุ่งรัตน์นะคะและอาจารย์พีรพลจำปาศักดิ์นะคะทีมแรกค่ะ YJ Group @KPP นะคะน้องกรวิวัฒน์กุศลธรรมรัตน์นะคะและน้องชยานันท์ลีลาวดีค่ะทีมที่2ค่ะ We Must Win นะคะน้องจักรพันธ์นะคะเหล่าวชิรวงศ์ลืมเข้าไปเช็คซูมด้วยนะว่าเด็กอยู่กันครบถัดไปนะคะจากโรงเรียน Assumption Convent สีลมนะคะโดยผู้อำนวยการประนอมภัยพิเศษศักดิ์นะคะและอาจารย์อุบลรัตน์หานทวีอาจารย์คุณวดีทองสร้อยและอาจารย์อุษาศรีเกษมนะคะรวมด้วยอาจารย์รัชกิจกิติกรทันสิกรนะคะขอโทษนะคะกิติกรทันศิระนะคะทีมแรกนะคะทีม Genius Team นะคะสรานรัตน์สิริโชติจีรกุลค่ะและจิรัชยาอักขะเจริญวงศ์นะคะทีมที่2ชื่อว่าทีม Bed Wars นะคะน้องปราณิสานะคะบุญธนวีรกุลและน้องพัชรธรยอดดำเนินค่ะค่ะ2ทีมสุดท้ายนะคะทีมจากโรงเรียนคำแคนราชวิทยานะคะโดยอาจารย์ลัคนาเติมทานามนะคะและอาจารย์สุมาลีแสงสวัสดิ์นะคะทีมแรกค่ะชื่อว่า KRWA1 นะคะน้องชัชนานันท์รอดบำรุงนะคะและน้องธัญญารัตน์สุภาตะค่ะทีมที่2ค่ะ KRWA2 นะคะน้องหนึ่งระดาหงสารามีนะคะและน้องพิมมาดาสามัญญาตาค่ะทีมสุดท้ายนะคะคือทีมโรงเรียนบ้านหนองนกเขียนค่ะโดยอาจารย์วรพรนะคะปัญญาดาค่ะทีมแรกค่ะทีม A นะคะน้องพัฒพลสีเข็มและน้องมณีวรนสมัตนะค่ะทีมที่2ค่ะชื่อทีม1นะคะหรือทีม I นะคะทีม I นะคะทิพวรรณมูลพันธ์และพรณภัทรอาจคำพันธ์ค่ะค่ะและนี่ก็เป็นผู้เข้าแข่งขันนะคะทั้งหมดนะคะของระดับชั้นประถมศึกษานะคะค่ะก็ในขณะนี้นะคะที่ฉันทำหน้าที่ในการแนะนำทีมเรียบร้อยแล้วนะคะก็ผู้เข้าแข่งขันทุกคนนะคะขอให้เตรียมตัวแล้วก็เช็คนะคะสภาพแวดล้อมเช็คเครื่องมืออุปกรณ์การสื่อสารนะคะทั้งตัวคอมพิวเตอร์แล้วก็หูฟังนะคะให้เรียบร้อยว่าไม่มีปัญหานะคะขณะนี้นะคะระหว่างที่รอการเตรียมรอการเตรียมความพร้อมนะคะดิฉันจะขออนุญาตเรียนเชิญคุณศักยภาพโอภาสวิทยาลักษณ์นะคะกรรมการผู้จัดการนะคะเข้ามาแนะนำกฎกติกาและการแข่งขันแล้วก็ระเบียบวิธีการมารยาทในการแข่งขันค่ะสามค่ะเอ้ยได้ยินครับสวัสดีทุกท่านอีกครั้งหนึ่งนะครับท่านผู้บริหารโรงเรียนคุณครูคณะอาจารย์ผู้ประสานงานท่านผู้ปกครองแล้วก็ผู้สนใจทุกท่านที่กำลังรับชมการถ่ายทอดสดกิจกรรมการแข่งขันตอบปัญหาภาษาอังกฤษออนไลน์ชิงแชมป์ประเทศไทยปีที่7ครั้งที่7หรือว่า TOC 7ซึ่งเราจัดต่อเนื่องนะครับและสวัสดีน้องๆนักเรียนประถมศึกษาทุกทีมทุกโรงเรียนที่เข้าร่วมการแข่งขันในวันนี้นะครับ
ก็ผมขออนุญาตใช้เวลาสั้นๆ นะครับทบทวนเกี่ยวกับเรื่องกฎกติกาต่างๆเพื่อจะไม่ให้เกิดข้อผิดพลาดใดๆในช่วงของการแข่งขันดังนั้นสิ่งที่ เมื่อสักครู่นี้นะครับน้องโบนะฮะนักวิชาการสาวของทางเราอีกท่านหนึ่งนี้ได้ประกาศหลายชื่อผู้ที่เกี่ยวข้องทั้งนักเรียนแล้วก็คุณครูของแต่ละโรงเรียนจะสังเกตเห็นได้ว่าชื่อของโรงเรียนที่เข้าร่วมนี้เป็นนักเรียนมาจากแทบทุกสังกัดนะครับมีทั้งนักเรียนในสังกัดของสพฐสำนักงานคณะกรรมการการศึกษาขั้นพื้นฐานนะครับมีมาจากสช.นะครับสช.ก็คือสำนักงานคณะกรรมการการศึกษาเอกชนนะครับมีจากโรงเรียนสาธิตนะครับในสังกัดของกระทรวงอุดมศึกษาวิทยาศาสตร์และเทคโนโลยีชื่อยาวเหยียดเลยนะครับซึ่งแยกออกจากกระทรวงศึกษาธิการมีนักเรียนจากโรงเรียนในสังกัดของกรมการปกครองท้องถิ่นนะครับหรือที่เราเรียกว่าการศึกษาท้องถิ่นอปท.จากกรุงเทพมหานครนะครับก็เป็นที่น่ายินดีนะครับที่กิจกรรมนี้ได้รับความสนใจจากโรงเรียนในแทบทุกสังกัดที่มีอยู่ในระบบการศึกษาไทยชื่อโรงเรียนบางชื่อนะครับหลายๆคนอาจจะคุ้นบางชื่ออาจจะไม่คุ้นนะครับบ้างก็เป็นโรงเรียนใหญ่ถึงขนาดใหญ่มากนะครับบางโรงก็อาจจะเป็นโรงเรียนเล็กมากนะครับมีจำนวนนักเรียนเพียงหลักแค่ไม่กี่ร้อยคนก็มีนะครับที่เป็นเช่นนี้ก็เพราะว่ากิจกรรมนี้เราเปิดกว้าง ต้อนรับโรงเรียนทุกประเภททุกขนาดที่มีเป้าหมายในการพัฒนาทักษะภาษาอังกฤษให้กับเยาวชนไทยด้วยเพราะบริษัทอังกฤษออนไลน์เรามองเห็นว่าภาษาอังกฤษนับเป็นอุปสรรคอันใหญ่หลวงประการหนึ่งนะครับที่ทำให้ประเทศของเราเนี่ยมีขีดความสามารถในการแข่งขันกับนานาชาตินะครับในระดับที่ต่ำกว่าเขาหรือเสียเปรียบเขานะครับและผมคิดว่าทุกคนก็คงจะยอมรับสภาพนะครับสิ่งหนึ่งที่เรามองเห็นปัญหานะครับว่าเป็นปัญหาก็คือตัวหลักสูตรนะครับเอาละนะฮะเราคงจะไม่ลงรายละเอียดแต่ก็เพียงแต่มองว่ากิจกรรมที่บริษัทอิงลิสออนไลน์เรารังสรรค์ขึ้นมานี้จะเป็นประโยชน์ต่อทุกท่านนะครับที่เกี่ยวข้องที่จะได้นำเอาแบบอย่างรูปแบบสิ่งที่เราได้พัฒนาไว้นำไปใช้ให้เป็นประโยชน์ต่อการพัฒนาภาษาอังกฤษภายในโรงเรียนภายในหน่วยงานของท่านได้ไม่มากก็น้อยนะครับน้องๆทุกคนวันนี้หน้าตาสดใสแม้จะเจอวิกฤตการโควิดก็ตามทีนะครับเดี๋ยวเราพยายามจะสแกนให้น้องทุกทีมนะครับได้ยลโฉมนะครับได้มองตัวเองขณะนี้เราไลฟ์ถ่ายทอดสดผ่านโซเชียลมีเดียของเรานะครับถ้า Facebook ก็ที่เพจเรียนภาษาอังกฤษออนไลน์ by EOL ถ้าเป็น YouTube นะครับก็ Channel EOL System น้องๆและท่านผู้เกี่ยวข้องหากสนใจติดตามเรื่องราวของทางเรานะครับช่วยกันกดไลค์เพจเรานะฮะกดไลค์ที่เพจนะครับนะครับเรียนภาษาอังกฤษออนไลน์ by EOL นะครับกดตอนนี้เลยครับนะครับจะได้ไม่พลาด เรื่องราวดีๆรวมถึงกิจกรรมเช่นนี้นะครับเพราะต้องเรียนทุกท่านนะครับว่าเราเองอาจจะไม่สามารถที่จะประชาสัมพันธ์ข่าวสารการจัดกิจกรรมไปถึงทุกโรงเรียนอย่างทั่วถึงเพราะจริงๆแล้วมีโรงเรียนที่เกี่ยวข้องเนี่ยหลายหมื่นโรงเรียนนะเฉพาะ
การส่งข่าวสารถ้าเป็นการส่งข่าวสารผ่านระบบเดิมนะครับที่เป็นระบบออฟไลน์เช่นทางไปรษณีย์เฉพาะค่าส่งนี่เราจะต้องใช้งบประมาณเป็นล้านในการที่จะส่งข้อมูลซึ่งเป็นไปไม่ได้นะครับที่เราจะดำเนินการเช่นนั้นเพราะเนื่องจากว่าเรายังมีผู้ให้การสนับสนุนค่อนข้างน้อยนะครับเราจึงจำเป็นที่จะต้องพึ่งโซเชียลมีเดียของทางองค์กรเราเป็นหลักซึ่งณขนาดนี้เพจ Facebook ของเราก็ยังไม่ป๊อปปูล่านะครับเพราะเนื่องจากว่าเราเพิ่งมารณรงค์สร้างเพจนี้ก็อยู่ในระดับใกล้ๆหมื่นนะครับสำหรับคนที่ติดตามจริงๆแล้วควรจะมีคนติดตามเป็นหลักแล้วนะครับถ้าเขาประชาคมนะฮะชาวบ้านหน่วยงานต่างๆรับทราบอย่างทั่วถึงเชื่อว่าเพจนี้ก็จะมีคนติดตามแต่ไม่ใช่เวลานี้นะณขณะนี้เราต้องถือว่าน้อยเพราะฉะนั้นเวลาเรากระจายข่าวสารผ่านทางเพจเฟซเราก็จะมีการตกหล่นแล้วครับนะฮะสำหรับโรงเรียนที่เข้าร่วมนี่ก็อาจจะมีท่านมีบุคลากรที่เป็นแฟนเพจนะครับเฟซเราหรืออาจจะได้มีการติดตามคอนเทนต์วิดีโอของเราจากYouTube channel ของเราชื่อช่อง EOL System นะครับท่านไป subscribe เป็นสมาชิกแล้วก็อย่าลืมติดกระดิ่งนะครับเรามีคอนเทนต์วิดีโอและวิดีโออื่นๆนะครับที่เกี่ยวข้องกับการพัฒนาภาษาอังกฤษสำหรับคนไทยที่เผยแพร่ออกไปทางช่อง YouTube แบบเป็น public หรือว่าเป็นสาธารณะโดยที่ไม่มีการเก็บค่าใช้จ่ายนะครับก็ขอให้ทุกท่านได้ติดตามนะครับขอเรียนย้ำอีกทีหนึ่งเพราะบางท่านอาจจะบอกเอ๊กิจกรรมนี้ก็ดีนี่แต่ทำไมทางโรงเรียนเราไม่ได้รับทราบข่าวสารนะครับก็เรียนชี้แจงประกาศนี้นะครับเพราะฉะนั้นขณะนี้ใครก็ตามที่กำลังชมรายการเราอย่าลืมกดไลค์เลยครับกดไลค์ที่เพจเราถ้าเห็นเป็นประโยชน์ช่วยกันแชร์ออกไปนะครับแล้วก็ถ้าใครเล่น YouTube นะฮะก็ Subscribe นะครับติดกระดิ่งไว้นะครับเอาละครับผมเข้าใจว่าณขณะนี้โดยขั้นตอนและกระบวนการของการลงทะเบียนนะครับจากฝ่ายซัพพอร์ตของทางบริษัทเรานะครับให้น้องๆเนี่ยนะลงทะเบียนถูกต้องแล้วนะครับไหนเราช่วยสแกนไปดูหน้าตาทีมต่างๆนะครับเอาละครับนี่คือโฉมหน้านักเรียนที่จะเข้าร่วมการแข่งขันในอีกไม่กี่นาทีที่จะถึงนี้นะครับอ้าวโอ้โหน้องชูนิ้วโป้ง2นิ้วให้เลยนะครับขอบพระคุณมากครับก่อนอื่นนะครับผมจะขอใช้เวลาไม่กี่นาทีนี้ทำความเข้าใจกับน้องๆ นักเรียนที่เข้าแข่งขันกันในวันนี้ว่าน้องๆ นะขนาดนี้อย่าลุกออกจากที่นั่งนะครับยังมีเห็นน้องบางคนยังลุกอยู่นั่งตรึงอยู่กับพื้นที่ได้แล้วนะครับอย่าลุกจากที่นั่งนะครับอยู่ในที่นั่งที่ตั้งของตัวเองนะครับอย่าลุกออกจากที่นั่งนะครับโดยไม่มีความจำเป็นอย่างยิ่งยวดที่ห้ามลุกเลยนะครับแล้วก็ขอความกรุณาผู้เกี่ยวข้องให้อยู่ห่างในรัศมีที่ไกลจากน้องพอสมควรนะครับเพื่อที่จะไม่ให้เกิดข้อครหานะครับเราแข่งแบบออนไลน์เรียลไทม์นะครับดังนั้นเราถือเรื่องของความเสมอภาคเรื่องของความเสมอกันไม่มีใครได้เปรียบและเสียเปรียบกันนะครับน้องๆทุกทีมตั้งแต่บัดนี้เป็นต้นไปหากใครยังมีปัญหานะครับใดๆที่จะเกิดจากข้อแนะนำของทางผมนะครับรวมถึงในระหว่างการแข่งขันให้ยกมือขึ้นนะครับช่วงนี้ทุกคนยกมือแล้วเปิดไมค์พูดออกทางโปรแกรม Zoom ได้ช่วงนี้นะก่อนที่เราจะเข้าสู่วินาทีสุดท้ายของการนะฮะก่อนที่เราจะเข้าสู่วินาทีสุดท้ายของการนับถอยหลังเข้าสู่ยังเปิดไมค์ได้นะครับแต่หลังจากที่เข้าสู่การแข่งขันแล้วน้องจะต้องปิดไมค์โปรแกรมนะครับเด
ดี๋ยวค่อยว่ากันอีกทีหนึ่งนะครับตอนนี้ใครที่มีปัญหาในคำชี้แจงใดๆให้ยกมือแล้วเปิดไมค์ถามขอย้ำอีกทีหนึ่งน้องทุกทีมทุกคนได้เตรียมอุปกรณ์หูฟังเรียบร้อยแล้วนะครับเรามีข้อสอบ listening หรือข้อสอบเสียงนะครับใครที่ยังไม่เตรียมนะรีบหาเลยครับบอกคุณครูขอยืมคุณครูมานะเตรียมหูฟังเรียบร้อยแล้วนะครับเอาละครับณขนาดนี้ขอให้น้องๆทุกคนเข้าสู่เว็บไซต์ ingtest.net ที่โปรแกรม Bio System เราฝังตัวอยู่ครับ www.ingtest.net ingtest.net นะครับเมื่อน้องเข้าถึงเว็บไซต์นี้จะเจอหน้าตาประมาณนี้นะครับขออนุญาตทีมงานโชว์นะครับจะเจอหน้าตาประมาณนี้นะครับใครที่ไม่เจอหน้าตานี้ให้ยกมือได้เลยนะครับพูดใหม่ออกมาเลยนะครับถ้าเจอแล้วนำเอารหัสที่ทางบริษัทมอบให้แก่นักเรียนล็อกอินเข้าไปครับนะฮะรหัสจะประกอบด้วย username กับ password username จะมีคำขึ้นต้นว่า T-Object นะครับเห็นนะครับทุกคนเห็นปุ่มล็อกอินนะครับนะครับตามที่ทางเมาส์เราเคลื่อนที่อยู่เนี่ยนะครับนะพิมพ์ username password แล้วกดล็อกอินเข้าไปครับเมื่อกดล็อกอินเข้าไปแล้วน้องจะเจอหน้าตาของโปรแกรมประมาณนี้ประกอบด้วย5วงกลมนะครับให้น้องมาให้ความสนใจกับวงกลมสุดท้ายวงกลมนี้ชื่อวงกลม Corporate Members Use วงกลมด้านล่างสุดนะครับนะครับที่ทีมงานเรานะครับได้ขยับเมาส์ให้ดูเนี่ยนะครับเห็นแล้วนะครับถ้าเห็นแล้วกดเข้าไปครับที่วงนี้เมื่อกดเข้ามาแล้วน้องจะเจอหน้าตาเพจตามนี้นะครับจะเจอหน้าตาเพจนี้พูดมาถึงตรงนี้แล้วหากน้องคนไหนทีมไหนยังมาไม่ถึงตรงนี้มีปัญหามายังไม่ถึงตรงนี้ให้กรุณายกมือขึ้นครับยกมือขึ้นแล้วเปิดไมค์พูดครับนะครับเจ้าหน้าที่ช่วยมอนิเตอร์กลับไปดูนะครับทีมต่างๆนะครับเผื่อมีใครมีปัญหานะครับช่วยดูนะครับทีมที่เข้าแข่งนะครับว่ามีน้องคนไหนยกมือนะครับถ้ามียกมือแล้วเปิดไมค์พูดเลยนะครับถ้าไม่มีผมจะถือว่าน้องๆมาถึงหน้านี้โดยพร้อมเพรียงกันแล้วนะครับนะครับมีน้องที่ยกมืออยู่นะครับน้องยกมือขึ้นแล้วยังมาไม่ถึงนะครับมีปัญหาใดเกิดขึ้นเปิดไมค์พูดได้เลยครับเดี๋ยวทีมงานซัพพอร์ตเราจะได้แก้ให้ครับพูดเลยครับบอกเลยอัสสัมชัญคอนเวนต์หนูเข้าระบบไม่ได้อะค่ะหนูมาจากโรงเรียนอัสสัมชัญคอนเวนต์สีลงทีมเบสบอลค่ะนะครับทีมงานเราได้ยินปัญหาของน้องรับทราบปัญหาน้องแล้วนะครับครับใครที่มีปัญหายกมือแล้วเปิดไมค์พูดครับสองเครื่องปัญหาคืออะไรครับสองเครื่องน้องช่วยพูดดังนิดหนึ่งครับปัญหาของน้องคือยังเข้าระบบไม่ได้อ่ะค่ะหนูอยู่ประมาณจะอัสสัมชัญคอนเวนซีลงทีมเบสบอลนะคะยังเข้าระบบไม่ได้หมายถึงว่าน้องเอารหัสล็อกอินเข้าไปแล้วเข้าไปล็อกอินที่เว็บไซต์แล้วปรากฏว่าไม่มาตามที่ทางเราได้สาธิตใช่ไหมครับได้แล้วค่ะได้แล้วเรียบร้อยก็ได้แล้วได้แล้วขอบคุณขอบคุณค่ะได้ครับโอเคได้แล้วนะครับเอาละนอกจากทีมน้องจากอัสสัมชัญสีลมแล้วมีทีมไหนที่มีปัญหายกมือแล้วเปิดไมค์พูดเลยครับมีไหมครับนะฮะถ้าไม่มีทุกทีมเรากลับเข้ามาสู่หน้าจอของน้องนะครับจะต้องอยู่ที่หน้าตาเพจนี้ใครที่ยังไม่อยู่ในหน้าตาเพจนี้เพจนี้จะเป็นเพจที่นะครับของโปรแกรม Corporate Member ของเรานะครับ
ในเซ็กชันที่เกี่ยวข้องกับ EL Testing หรือ EL Contest นั่นเองนะครับแล้วจะมีแบนเนอร์ที่เป็นวงกลมวงรีขอโทษครับเป็นวงสี่เหลี่ยมนะฮะปิดหัวท้ายด้วยวงรีนะฮะเป็นรูปวงรีที่เขียนคำว่า EL Testing นะฮะที่เจ้าหน้าที่เราขยับเมาส์ให้ดูใครที่ยังไม่เห็นตัวนี้ปุ่มนี้นะครับยกมือแล้วเปิดไมค์พูดนะครับสำหรับคนที่เห็นแล้วกด EL Testing เลยครับเมื่อกดเข้ามาแล้วนะครับน้องจะเจอหน้าตาเพจที่นะครับมีปัญหาครับครับยกมือพูดเลยครับมีปัญหาของน้องคือตัวเล่นแมววิทยาเข้าไม่ได้ครับคอมมีปัญหาครับโรงเรียนอะไรครับพูดชัดๆหน่อยครับแมววิทยาครับแมววิทยาลำปางใช่ไหมครับครับโอเคเจ้าหน้าที่เดี๋ยวดูอยู่นะครับเข้าหมายถึงน้องยังมาไม่ถึงหน้านี้นะครับเอาละครับเดี๋ยวเรารอนิดหนึ่งนะครับรอทีมซัพพอร์ตนะครับนะครับมีทีมไหนอีกที่ยังมาไม่ถึงหน้านี้นะครับให้น้องยกมือขึ้นและเปิดไมค์พูดเลยครับทีมไหนโรงไหนนะครับยังเข้ามาไม่ถึงจะบอกน้องๆว่าเพจนี้หน้านี้เป็นหน้ารองสุดท้ายแล้วนะครับเดี๋ยวถ้าเราขยับไปอีกทีนึงเราจะเริ่มต้นนับถอยหลังแล้วนะครับเนื่องจากไฟตกกำลังจะเข้าใหม่ครับกำลังจะเข้าใหม่เข้าใหม่ดูไล่ตามมาเข้าเป็นใช่ไหมจำได้ใช่ไหมใส่รหัสจำได้ค่ะจำได้เข้ามาแล้วมาหยุดอยู่ที่เพจหน้าตานี้ถ้ามาถึงหน้าตานี้แล้วส่งเสียงด้วยนะครับค่ะตอนนี้กำลังไฟกำลังมานะคะไฟดับเหรอครับใช่ค่ะที่โรงเรียนไฟตกไฟดับค่ะตอนนี้ติดแล้วนะครับค่ะกำลังสตาร์ทเครื่องอยู่ค่ะครับเอาละครับในระหว่างอันนี้ก็ต้องบอกว่าอาจจะเรียกว่าเป็นเหตุสุดวิสัยนะครับก็ขอแสดงความเห็นใจด้วยนะครับปรากฏการจะเรียกว่าธรรมชาติหรือไม่ก็ไม่ทราบนะฮะแต่เรื่องน้ำไม่ไหลไฟไม่ติดผมยังเข้าไม่ได้ครับต้องเร็วจะลอยยกมือแล้วแจ้งปัญหาครับปัญหาคือยังเข้าไม่ได้ครับยังเข้าไม่ได้ยังเข้าไม่ได้มาไม่ถึงหน้านี้แล้วเข้ามีรหัสล็อกอินเข้าไปที่หน้าเว็บได้แล้วหรือยังครับโอ้โหมีตัวช่วยอยู่แล้วครับนะอาจจะต้องเก็บตัวช่วยไว้ไกลๆหน่อยนะครับขอไปหาเด็กนะคะตัวช่วยทั้งหมดต้องขอความกรุณาให้อยู่ห่างไกลจากผู้เข้าแข่งขันนะครับเอานะครับน้องทีมไหนคนไหนมีปัญหาให้ยกมือแล้วเปิดไมค์พูดด่วนครับเมื่อกี้เราเจอปัญหาอยู่ 2-3 ทีมจาก 2-3 แห่งนะครับก็มีตั้งแต่ไฟดับกระทันหันก็ติดแล้วกำลังแก้ไขน่าจะจบแล้วมั้ยนะครับเอาละครับผมขอถามอีกทีหนึ่งทีมใดน้องทีมใดที่ยังไม่สามารถมาถึงเพจที่ทางเราแนะนำในขณะนี้เพจนี้นะครับจะเป็นเพจรองสุดท้ายก่อนที่เราจะเข้าสู่ตัวข้อสอบจริงนะครับเพจนี้จะมีข้อสอบบรรจุอยู่ในทุกระดับนะครับก็เมื่อเช้านี้ก่อนการแข่งขันรอบนะครับรอบปฐมนี้เราแข่งรอบของพี่ม.ปลายไปแล้วขณะนี้เรากำลังอยู่ในการแข่งขันT-Off 7รอบชิงแชมป์ประเทศไทยในระดับปฐมศึกษาถ้าน้องที่อยู่ในหน้าเพจนี้จะเห็นว่า
ในนี้จะเขียนว่ามีข้อสอบอยู่20ข้อนะครับให้เวลาในเอ้ยขอโทษนะครับมีข้อสอบอยู่25ข้อนะครับขอแก้ไขนะครับมี25ข้อนะครับให้เวลาในการทำข้อสอบ20นาทีนะครับ25ข้อ20นาทีดังนั้นน้องที่แข่งขันนะครับทีมโดยเฉพาะผู้ที่แข่งขันเป็นทีม2คนนะครับต้องช่วยกันบริหารและจัดการเวลาอย่าลืมนะครับวินเนอร์ของเราคือผู้ที่ทำคะแนนสูงที่สุดโดยใช้เวลาน้อยที่สุดย้ำอีกทีนะครับวินเนอร์ของเราคือผู้ทำคะแนนสูงสุดโดยใช้เวลาน้อยที่สุดนั่นหมายถึงว่ากรณีที่มีคะแนนเท่ากันใครที่ทำเสร็จก่อนจะถูกประกาศเป็นผู้ชนะหรือเป็นวินเนอร์นะครับเพราะฉะนั้นจะเห็นว่าโปรแกรม BI System ของเราวัดทั้งมิติของความแม่นยำและความรวดเร็วนะซึ่งเป็นธรรมดาแล้วครับถ้าน้องๆไปทำการแข่งขันไม่ว่าเวทีไหนหรือข้อสอบในระดับไหนก็ต้องใช้ความแม่นยำและความรวดเร็วในการทำเช่นกันนะฮะเพราะฉะนั้นกิจกรรมนี้ก็จะเป็นกิจกรรมที่ช่วยฝึกฝนนะครับให้ทุกคนนะครับได้ใช้นะครับความพยายามอย่างเร่งรัดแต่มีความแม่นยำสูงนะครับการเลินเล่อการขาดตกบกพร่องต้องมีน้อยที่สุดนะครับไม่เช่นนั้นแล้วเราก็ไม่สามารถไปสู่จุดหมายปลายทางเราได้ณขนาดนี้ทีมต่างๆนะครับยังมีทีมไหนไหมครับที่ยังมาไม่ถึงหน้านี้ช่วยยกมือด่วนนะครับผมให้เวลาอีกครึ่งนาทีนะครับใครทีมไหนยังมาไม่ถึงเพจนี้ยกมือขึ้นด่วนครับยกมือแล้วเปิดไมค์ครับด่วนครับนะครับต้องบอกอีกครั้งหนึ่งนะครับว่านะครับข้อสอบ25ข้อเชิญครับเชิญครับพูดเลยครับพูดเลยครับน้องทีมไหนครับที่มายังไม่ถึงหน้านี้นะครับเราให้เวลาครึ่งนาทีนะครับกำลังข้าวครับปัญหาของน้องคือไว้ก่อนรอยังไม่ได้นะคะครับครูค่ะปัญหาคืออะไรครับไฟยังไม่ติดเหรอครับมาสายเสร็จแล้วมันเข้าไม่ได้อะครับยังเข้าหน้าแข่งขันไม่ได้ค่ะมีปัญหามันบกมันเด้งออกค่ะช่วยแจ้งรหัสมาครับส่งมาทางแชทครับส่งชื่อ username password มาด่วนเลยครับส่งชื่อ username password มาด่วนครับกำลังค่ะกำลังส่งมาแล้วยังครับครับก็ตอนนี้ไม่ทราบว่านอกจากทีมที่บอกยังเข้าไม่ได้ที่ล่าสุดมีทีมไหนอีกครับช่วยยกมือแล้วส่งเสียงครับพูดออกไมค์เดี๋ยวนี้ครับผมจะให้เวลาอีก1นาทีเท่านั้นนะครับเพราะในขณะนี้เรานะครับเราถึงกำหนดเวลานะครับเราเลยกำหนดเวลานะครับของการแข่งขันมาแล้วนะครับไม่มีนะครับ
ส่งยกมือขึ้นนะครับแล้วออกไมค์ด้วยครับได้หรือยังครับนะครับสำหรับน้องๆนะครับที่พร้อมแล้วในขนาดนี้นะครับได้แล้วค่ะได้แล้วนะครับได้แล้วนะครับยังมีทีมไหนอีกครับที่ไม่พร้อมยกมือขึ้นและเปิดไมค์พูดครับไม่มีนะครับไม่มีนะครับเอาละครับผมขอทุกคนอยู่ในหน้าเพจนี้นะครับก่อรอย1เรียบร้อยแล้วนะทุกคนที่อยู่ในหน้าเพจนี้นะครับหน้าเพจนี้จะเป็นหน้าเพจรองสุดท้ายก่อนการแข่งขันนะครับก่อนที่ผมจะนับถอยหลังเข้าสู่การแข่งขันผมเรียนอย่างนี้ครับนะครับเอาละครับทุกคนอยู่หน้านี้แล้วนะครับถ้าทุกคนอยู่ในหน้านี้แล้วให้ทุกคนทำการรีเฟรชรีเฟรชก็คือน้องก็คือปุ่มที่เป็นวงกลมมีลูกศรนะหรือกด F5 นะครับรีเฟรชก็คือความหมายตามนี้นะครับน้องๆที่ไม่ทราบว่ารีเฟรชคือตัวไหนก็กด F5 นะครับตัว F Fun นี่แหละนะ F5 นะครับหรือรีเฟรชจะเจอหน้าตาตามนี้หน้าตาตามนี้คือหน้าตาที่เขียนว่าปฐมรอบชิงแชมป์ประเทศไทยจำนวนข้อสอบ25ข้อ20นาทีแล้วปุ่มคำว่าเทสจะขึ้นสีฟ้ามาเป็นปุ่มเดียวเท่านั้นใครที่ไม่อยู่หน้าตานี้ยกมือขึ้นส่งไมค์ขึ้นทุกคนอยู่ในหน้าตานี้แล้วนะครับผมเรียนอย่างนี้นะครับว่าเดี๋ยวผมจะให้สัญญาณนับถอยหลังพอนับถอยหลังจบทุกคนค่อยกดรีเฟรชแล้วมันกลับมาหน้าล็อกอินนะคะล็อกอินหลุดค่ะขอโทษทีล็อกอินเข้าใหม่ครับล็อกอินเข้าใหม่ครับล็อกอินเข้าใหม่ครับจำได้ใช่ไหมฮะขั้นตอนที่ได้ชี้แจงไปโอเคได้ล็อกอินเข้าใหม่นะครับแล้วไปที่วงกลม Corporate Member Useได้แล้วค่ะเรียบร้อยแล้วค่ะขอบคุณค่ะขอบคุณค่ะใครที่ยังมีปัญหายังไม่อยู่ในหน้าที่มีปุ่มเทสสีฟ้าให้ยกมือขึ้นนะครับถ้าผมนัดถอยหลังเสร็จแล้วค่อยกดนะครับยังห้ามกดในขนาดนี้นะครับและผมขอชี้แจงนิดนึงว่าหลังจากกดปุ่มเทสแล้วน้องๆให้ปิดไมค์และปิดหูฟังในโปรแกรม Zoom เพราะเหตุว่าระหว่างการแข่งขันนะครับเราจะทำการรายงานผลการแข่งขันอย่างเป็นเวลาปัจจุบันหรือที่เขาเรียกว่าเรียลไทม์เนี่ยนะครับให้กับผู้ที่รับชมอยู่ตามบ้านเรือนต่างๆนะครับได้รับทราบถึงผลการแข่งขันนะครับเพราะฉะนั้นหลังจากที่กดปุ่มสีฟ้าแล้วปิดโหมดการพูดและฟังของ Zoom นะครับเข้าใจตรงกันนะครับจะได้ไม่ไปรบกวนสมาธินะครับเพราะถ้าน้องไม่ปิดเดี๋ยวจะได้ยินเสียงคำบรรยายจากทางเรานะครับผมนับถอยหลังนะครับ5 4 3 2 1กดเทสครับขณะนี้ท่านกำลังรับชมการถ่ายทอดสัญญาณการแข่งขันกิจกรรมการแข่งขันตอบปัญหาภาษาอังกฤษออนไลน์ by EL System Thailand English Contest นะครับครั้งที่7ปีที่7นะฮะดำเนินการโดยบริษัท English Online จำกัดนะครับผ่านทางโซเชียลมีเดียของทางเรานะครับท่านสามารถรับชมได้ทางเพจ Facebookบุ๊กของเรานะฮะเรียนภาษาอังกฤษออนไลน์ by URL หรือนะครับทาง YouTube ช่อง EL System นะครับกด Subscribe EL System ติดกระดิ่งนะครับตอนนี้หน้าจอที่ปรากฏกับท่านผู้ชมผ่านสื่อนะครับที่เราถ่ายทอดออกไปเป็นผลการแข่งขันแบบ Real Time ก็คือตอนนี้แหละนักเรียนทำคะแนนกันได้
อย่างที่เราเห็นตรงหน้าจอนี่แหละนะครับการรายงานผลเราจะรายงานผลนะครับ10ลำดับแรกนะครับแต่ถ้าสมมุติเราสามารถที่จะรายงานได้มากกว่านั้นนะครับเราก็จะรายงานเพิ่มเติมให้นะครับขนาดนี้ทีมนำนะครับจากอัสสัมชัญคอนแวนต์สีลมนะครับตามมาด้วยนะครับโรงเรียนสุวรรณคาตนะครับนะฮะโรงเรียนสุวรรณคาตแล้วก็ลำดับ3เป็นนักเรียนอัสสัมชัญคอนแวนต์อีกทีมหนึ่งนะครับตามมาด้วยสาธิตมศวองครักษ์โรงเรียนฤทธิยวรรณาลัย12นะครับนะครับนี่เพิ่งอยู่ในช่วงเริ่มต้นการแข่งขันเท่านั้นนะครับนะครับโอ้โหนะครับทีมอัสสัมชัญทีม1นะฮะทีมจีเนียสเนี่ยนะฮะนำโดอยู่ด้วยสกอร์ 64% นะครับตามมาด้วยทีมสุวรรณคาตกับอัสสัมชัญทีม2นะครับ 36% โอ้จีเนียสทีมนี่วิ่งโดไป 72% เลยนะครับนะครับเอาละครับอัสสัมชัญ2ก็จี้มานะครับนะครับฤทธิยวรรณาลัยลำดับที่4นะครับสาธิตมศวองครักษ์กับโอ้โหจีเนียสทีม 92% ข้อสอบง่าย96% เลยนะครับเอานะครับคาดว่าลำดับที่1โอ้โห 100% เลยครับครบในเวลานะครับ5นาทีเองนะครับการแข่งขันเพราะฉะนั้นระดับปฐมศึกษานี่แชมเปี้ยนนะครับตกอยู่กับจีเนียสทีมอย่างแน่นอนนะครับจากโรงเรียนสัมชัญเรามาดูลำดับที่2ดีกว่านะครับน่าจะเป็นการแข่งขันที่สนุกนะครับระดับที่2 3นะครับจะตกอยู่ในมือของใครนะครับโอ้โหอัสสัมชัญทีม2ก็มานะครับมาแรงนะครับมาแรงตามมาด้วยฤทธิยวรรณาลัยแล้วก็สุวรรณคาตนะครับสาธิตมศวองครักษ์นะครับนะครับแล้วก็โรงเรียนจินดานะครับจินดาศรีนะครับโรงเรียนดาราสมุทรนะครับโอ้โหนะครับอัสสัมชัญ2นี่ขึ้นไป88แล้วนะครับ จะควงแขนกันเข้าวิด96แล้วครับอัสสัมชัญ2 โอ้นะครับฤทธิยะวรรณาลัยทีม37ก็มาแรงนะครับ 76% นะครับเรามาดูนะครับการแข่งขันในลำดับที่3แล้วครับนะครับอันดับที่3น่าจะตกอยู่กับใครเอาละครับฤทธิยะวรรณาลัยทีม37ขึ้นมา 80% เช่นกันนะครับนะครับน่าจะเบียดอัสสัมชัญทีม2นะครับได้หรือไม่นะครับโปรดติดตามนะครับจากกระพริบตานะเพราะฉะนั้นสำหรับท่านผู้ติดตามรับชมการไลฟ์สดนะครับขณะนี้สิ่งที่ท่านได้เห็นอยู่บนหน้าจอนะครับก็คือผลของการแข่งขันแบบเรียลไทม์นะครับของนักเรียนระดับประถมศึกษาในกิจกรรม TOC 7นะครับการแข่งขันตอบปัญหาภาษาอังกฤษออนไลน์ by EL System ของเราเนี่ยนะครับทั้งหมดนี้นะครับเป็นผลการแข่งขันแบบเรียลไทม์นะครับแต่ยังไม่จบนะครับการแข่งขันนะครับเวลาเรายังเหลืออยู่น่าจะพอประมาณนะครับก็ตอนนี้แชมเปี้ยนนะครับระดับประถมศึกษาตกอยู่กับทีมจีเนียสของอัสสัมชัญคอนแวนต์สีลมอย่างแน่นอนอยู่แล้วนะครับเพราะสามารถทำได้ 100% เต็มนะครับเป็นทีมแรกในประวัติศาสตร์การแข่งขันตอบปัญหาภาษาอังกฤษออนไลน์นะฮะที่ทำได้ 100% นะครับทีมแรกนะครับทีมแรกและทีมเดียวนะครับของการแข่งขัน7ครั้งที่ผ่านมา
นะครับเรามีวินเนอร์ที่ทำได้ 100% นะครับ6ครั้งที่ผ่านมานะครับยังไม่มีทีมไหนที่ชนะเลิศแล้วสามารถทำได้ 100% เลยนะครับเอาละครับเรามาลุ้นลำดับที่3นะฮะน่าจะเรียกว่าลุ้นลำดับที่3มากกว่านะครับดูลำดับที่2ก็เป็นอีกทีมหนึ่งนะครับจากโรงเรียนอัสสัมชัญคอนแวนต์เช่นกันนะครับจากอัสสัมชัญโรงเรียนคอนแวนต์สีลมนะฮะด้วยสกอร์ 96% แล้ว นะครับน้องโบเดี๋ยวจะต้องถามเคล็ดลับน้องเขา นะครับต้องเจาะเลยครับนะฮะนะต้องเจาะเลยนะครับเพราะสามารถทำได้ 100% ในเวลาแค่ไม่ถึงครึ่งทางนะครับนะครับโอ้โหเอาละครับมาพูดวุ่นแล้วสิครับพูดไม่ทันไรนี่นิตยะ13ปรากฏคะแนนเท่ากับอัสสัมชัญทีม2แล้วครับ 96% ครับจะมีการแซงทางโค้งหรือไม่จะมีการแซงทางโค้งหรือไม่นะครับนะมีสิทธิ์ครับมีสิทธิ์ครับขออนุญาตนะคะมันโปรแกรมมันหลุดอะค่ะมันเด้งออกล็อกอินแล้วเข้าไปทำต่อเนื่องได้ครับรีบล็อกเลยครับโอเคค่ะนะครับลำดับ2และ3โอ้โหเอาละครับทุกอย่างเป็นไปได้ครับนะครับดังภาษิตที่บอกว่ายังไม่จบศึกอย่าเพิ่งนับศพศัตรูนะครับนะครับ3จอ2แล้วครับสกอร์เท่ากันครับนะครับมีเวลานะครับโอ้โหลำดับที่4ก็จอขึ้นมาแล้วครับ 92% แม่ระดับประถมสงสัยจะมาจบแบบน่าสนใจทีเดียวเลยนะครับนะครับในโค้งท้ายนี่นะครับโค้งสุดท้ายระหว่างตำแหน่งลำดับที่2กับ3นี่ถ้าให้พูดกันตามหน้าตักขนาดนี้ยังต้องดูถึงวินาทีสุดท้ายเลยนะครับนะครับมัธยมวิทยาจากลำปางนะครับนะครับขยับขึ้นมา 92% แล้วนะครับที่ติดทีมอัสสัมชัญทีม2และฤทธิยะวรรณาลัยทีม13นะครับนะครับจากมัธยมวิทยาลำปางนะครับลำปางนะครับนะครับโอ้โหไม่ธรรมดานะครับลำปางนะครับมัธยมวิทยานะครับโรงเรียนเอกชนสังกัดสช.นะครับของจังหวัดลำปางนะครับวิ่งขึ้นมาจ่อคอหอยอันดับที่2ที่3แล้วนะครับจะแซงกันได้หรือไม่นะขณะนี้เวลายังมีอยู่นะครับเวลายังมีอยู่นะครับนะครับเวลายังมีอยู่แต่จะแซงได้หรือไม่แซงไม่ได้นะครับอยู่ที่ว่า 2-3 ทีมนี้มีข้อสอบที่ยังทำไม่ได้อยู่ในมือกี่ข้อหรือทำจบไปแล้วเราก็ไม่อาจรับทราบได้นะครับซึ่งถ้าทำจบไปแล้วก็ถือว่าเกมโอเวอร์แล้วคะแนนแม็กซิมัมก็จะปรากฏตามนี้แต่ถ้ายังมีข้อสอบเหลืออยู่ในมือเวลายังมีอยู่นะครับก็อย่างที่เรียนไว้ว่าเกมการแข่งขันภาษาอังกฤษออนไลน์ของเราเนี่ยออกแบบมาเพื่อให้ผู้แข่งขันเนี่ยได้ใช้นะครับทักษะทั้งไหวพริบปฏิภาณความแม่นยำรวดเร็วนะฮะต้องเป็นคนที่สามารถบูรณาการและจัดการได้อย่างเหมาะสมนะครับเพราะฉะนั้นถ้าใครพอเห็นข้อสอบแล้วตะลุยทำจนกระทั่งทำจบก่อนเวลามากมายแต่คะแนนไม่ดีก็ไม่ได้ไปอยู่นะครับถ้าจะทำเร็วอย่างนั้นได้จะต้องเหมือนกับทีมอัสสัมชัญจีเนียสนี่แหละฮะทำเร็วแล้วชัวร์แม่น 100% ออกมาทันทีนะครับส่วน3ทีมนี้ผมไม่แน่ใจว่าได้ข้อสอบได้จบแล้วหรือยังถ้ายังไม่จบก็ยังมีลุ้นกันนะครับอย่างเดี๋ยวเราต้องรอดูประกาศผลอย่างเป็นทางการจากน้องโบ
นะครับเดี๋ยวน้องโบจะได้มาดำเนินรายการต่อเนื่องจากนี้นะครับเพื่อประกาศและแจ้งผลการแข่งขันซึ่งในขณะนี้เข้าใจว่าเหลืออยู่เหลือเวลาในการแข่งขันอยู่สัก 2-3 นาทีได้ไม่ถึง5นาทีนะครับนะครับเหลือเวลาอยู่เล็กน้อยนะครับดังนั้นก็คงจะต้องมาดูแบบไม่กระพริบตาแล้วครับว่าผลจะออกมาแบบไหนนะครับนะครับตามมาด้วยลำดับที่5จากฤทธิยะนะครับลำดับที่6ดาราสมุทรภูเก็ตนะครับ7ปฐมธรรมศาสตร์นะครับ8อนุบาลกระบี่9สาธิตมศวองคลักษณ์10อนุบาลกำแพงเพชรนะครับตอนนี้เรามาลุ้นลำดับที่2กับ3นะครับมีแคนดิเดตนะครับที่จะสามารถคว้าชัยได้เพียง2ใน3ทีมระหว่างอสัมชัญคอนแวนทีม2ฤทธิยะวรรณาลัยทีม13และโรงเรียนมัธยมวิทยาลำปางนะครับ3ทีมครับ3ทีมครับนะครับที่จะมีสิทธิ์นะครับคว้าตำแหน่งนะฮะรองชนะเลิศอันดับ1อันดับ2ส่วนวินเนอร์แน่นอนแล้วครับอสัมชัญGenius Team นะครับคว้าตำแหน่งนี้ไปในการแข่งขันปีที่7นะครับเดี๋ยวเราผมส่งต่อให้น้องโบนะครับเพื่อที่จะมาประกาศผลนะครับอย่างเป็นทางการแม้สกอร์บอร์ดเราจะรายงานจบการแข่งขันแล้วเดี๋ยวนะครับเราต้องรอฟังผลอย่างเป็นทางการเพราะคณะกรรมการนะครับเพราะทางคณะกรรมการเราเดี๋ยวยังจะต้องค่ะก็ในช่วงที่ระหว่างรอผลนะคะการแข่งขันนะคะดิฉันจะขออนุญาตพูดคุยนะคะแล้วก็แนะนำแนวคิดในการพัฒนาภาษาอังกฤษนะคะภายใต้ทีมที่ชื่อว่า English Clinic for Thai by UL System กันดีกว่านะคะเพื่อที่จะช่วยให้ท่านได้ความรู้นะคะแล้วก็ความเข้าใจกับระบบของเราได้ดียิ่งขึ้นนะคะค่ะจากการเล็งเห็นถึงความสำคัญของภาษาอังกฤษแล้วก็ความพยายามที่จะส่งเสริมและสนับสนุนให้คนไทยทุกคนนะคะได้มีความรู้ความสามารถทางด้านภาษาอังกฤษให้เท่าทันต่อโลกโลกาภิวัตน์ยุคปัจจุบันนะคะบริษัท English Online จำกัดก็ได้ลงทุนพัฒนาโปรแกรมนะคะที่สามารถเรียนรู้และฝึกฝนภาษาอังกฤษได้มาร่วมเป็นเวลา16ปีแล้วนะคะโดยในทีม English Clinic for Thai นั้นได้รับการพัฒนาขึ้นมาจากแนวคิดที่เห็นว่าทักษะภาษาอังกฤษของคนไทยนั้นมักจะถูกจัดอันดับให้อยู่ในอันดับท้ายๆของเมื่อเปรียบเทียบกับประเทศอื่นๆนะคะโดยอ้างอิงจากสำนักข่าวมติชนหรือ PPTV หรือสื่ออื่นๆนะคะข้อมูลล่าสุดจากการจัดอันดับความสามารถภาษาอังกฤษนะคะก็ประจำปี2021โดย Education First นะคะสถาบันการศึกษาที่สอนภาษาอังกฤษนะคะหรือว่า EF เนี่ยค่ะก็พบว่าประเทศไทยเนี่ยค่ะมีผลนะคะภาษาอังกฤษอยู่รั้งท้ายติดอันดับ100ของโลกเลยค่ะโดยที่ผลการทดสอบทั้งหมดนะคะจำนวนทั้งสิ้น112ประเทศที่เข้ารับการทดสอบด้วยกันนะคะและยังถือว่าเป็นอันดับสุดท้ายเลยนะคะของอาเซียนอีกด้วยนะคะซึ่งถือว่าเป็นเรื่องที่น่าเศร้ามากๆเลยนะคะทางบริษัท English Online จึงเห็นว่าทักษะที่สำคัญนะคะก็คือการต้องพัฒนาภาษาอังกฤษให้กับคนไทยนะคะและเล็งเห็นว่าทักษะที่ต่ำของคนไทยนั้นก็เปรียบเสมือนกับไข้ภาษาอังกฤษนั่นเองนะคะที่คนไทยจำเป็นต้องได้รับการรักษาอย่างถูกวิธีนะคะดังนั้นระบบของเราจึงเน้นการตรวจเช็คนะคะวิเคราะห์และเยียวยารักษาไข้ค่ะด้วยเครื่องมือการรักษาจากโปรแกรมนะคะวันนี้เราจะพามาทัวร์ห้องต่างๆในคลินิกของเรากันนะคะค่ะห้องแรกนะคะที่เป็นห้องคัดกรองโรคนะคะหรือว่า
ห้องที่ช่วยคัดกรองนะคะหรือตรวจเช็คไข้ด้วยการทำข้อสอบนะคะคลังข้อสอบ diagnostictest นะคะกว่า 60,000 ข้อสอบเลยด้วยกันนะคะซึ่งได้รับการพัฒนาโดยทีมวิชาการชาวไทยที่จบการศึกษาจากต่างประเทศนะคะแล้วก็เจ้าของภาษานะคะค่ะห้องนี้นะคะก็จะช่วยในการคัดกรองโดยผู้เรียนเนี่ยสามารถเข้าทำข้อสอบได้เพื่อที่จะได้เห็นถึงจุดอ่อนและจุดแข็งของตนเองนะคะจากนั้นห้องที่2นะคะชื่อว่าห้องวิเคราะห์และประเมินผลหรือว่า laboratory นั่นเองค่ะห้องวิเคราะห์และประเมินผลนะคะก็เปรียบเสมือนโปรแกรมในการวิเคราะห์จุดอ่อนทางด้านภาษาอังกฤษในด้านของการวินิจฉัยโรคนะคะเมื่อเปรียบเทียบกับการรักษานะคะเพื่อที่จะช่วยประเมินนะคะแล้วก็รายงานผลนะคะว่าผู้เรียนเนี่ยมีผลคะแนนนะคะแล้วก็อันดับความสามารถของผู้เรียนเนี่ยเมื่อเทียบกับผู้เรียนคนอื่นๆแล้วอยู่ในลำดับไหนนะคะห้องที่3ค่ะคือห้องคลังบทเรียนนะคะหรือว่าฟาร์มาซีนะคะผู้เรียนสามารถเข้าถึงคลังบทเรียนได้มากกว่า 1,000 บทเลยนะคะซึ่งก็ฟาร์มาซีนี้ก็เปรียบเสมือนกับห้องจ่ายยาใช่ไหมคะที่ผู้เรียนเข้ามารับบทเรียนนะคะก็เหมือนได้รับยากลับไปนะคะผู้เรียนสามารถที่จะเรียนรู้ด้วยตนเองได้ทันทีแล้วก็มีอิสรภาพในการเรียนรู้จากบทเรียนที่หลากหลายนะคะห้องที่4ค่ะชื่อว่าห้องเก็บรับเรียนผลนะคะห้องเก็บรับเรียนผลนี้นะคะภาษาอังกฤษเราเรียกว่า medical records นะคะซึ่งแสดงผลการเรียนรู้ทั้งหมดแล้วก็ความก้าวหน้าของผู้เรียนนะคะโดยที่ห้องนี้ก็เปรียบเสมือนกับการเก็บรักษาผลไข้นะคะหรือว่าทะเบียนยาของคนไข้นะคะผู้เรียนเนี่ยสามารถที่จะเรียกดูผลเพื่อที่จะเปรียบเทียบพัฒนาการแล้วก็ความก้าวหน้าของตนเองได้ตลอดระยะเวลาของการใช้งานเลยค่ะและห้องสุดท้ายนะคะคือห้องที่5นะคะห้องตรวจเช็คสมรรถนะหรือว่า competency checking room นะคะห้องนี้นะคะก็เปรียบเสมือนกับการที่เมื่อเราทำการเยียวยารักษาใครให้หายดีแล้วนะคะผู้เรียนก็สามารถวัดและประเมินผลความก้าวหน้าทั้งหมดนะคะแล้วก็สมรรถนะของตนเองได้เทียบเคียงกับข้อสอบวัดมาตรฐานอื่นๆนะคะอย่างเช่น CEFR นะคะ TOEFL IELTS TOEIC นะคะหรือ CUTAP ได้นะคะแล้วก็ยังสามารถใช้งานได้ฟรีนะคะเพื่อที่จะถือเป็นรางวัลสำหรับความมุมานะพยายามนะคะของผู้เรียนที่เรียนรู้และพัฒนาตนเองมาจนถึงจุดที่สามารถวัดและประเมินผลได้นั่นเองค่ะค่ะก็ทั้งหมดนี้นะคะก็คือ English Clinic for Thai by EOR System นะคะซึ่งเป็นโปรแกรมที่ตอบสนองนะคะแล้วตอบโจทย์กับผู้เรียนภาษาอังกฤษทุกคนได้เป็นอย่างดีเลยนะคะแล้วก็ถ้าหากใครเนี่ยรู้ตัวว่ากำลังป่วยไข้ภาษาอังกฤษนะคะก็ลองแวะเข้ามานะคะใช้บริการรักษานะคะตรวจรักษาไข้กันได้นะคะค่ะก็ช่วงนี้นะคะไม่ทราบว่าผลการได้ค่ะเดี๋ยวขออนุญาตนะคะรอค่ะค่ะตอนนี้นะคะเดี๋ยวขออนุญาตนะคะรอผลการแข่งขันนะคะในระดับประถมศึกษานะคะซึ่งตอนนี้นะคะน่าจะชัวร์แล้วนะคะสำหรับลำดับที่1นะคะแล้วก็ลำดับที่2นะตอนนี้กำลังรอลุ้นในลำดับที่3อยู่นะคะว่าจะเป็นทีมไหนนะคะจากโรงเรียนไหนนะคะตอนนี้หมดเวลาการแข่งขันแล้วยังมีเวลาการแข่งขันเหลืออยู่นะคะอีกนิดเดียวนะคะเพราะฉะนั้นตอนนี้นะคะโรงเรียนไหนหรือว่าผู้เข้าแข่งขันนะคะคนไหนยังไม่ได้ส่งคำตอบมานะคะก็รีบทำนะคะเพราะว่าเดี๋ยวจะหมดเวลาแล้วนะคะจะหมดเวลาแล้วนะคะตอนนี้ยังมีให้ลุ้นอยู่นะคะเพราะลำดับการแข่งขันยังสามารถที่จะเปลี่ยนแปลงได้อยู่นะคะค่ะค่ะตอนนี้นะคะผลคะแนนก็ค่อนข้างจะสูสีกันนะคะเท่าที่เห็นนะคะห่างกันไม่มากนะคะแต่อาจจะแตกต่างกันด้วยระยะเวลาการทำนะคะแล้วก็นะคะแต่ละโรงเรียนก็ถือว่าทำได้รวดเร็วมากๆเลยนะคะในรอบนี้นะคะเพราะว่าใช้เวลาไปแค่5นาทีเองนะคะอันดับแรกขึ้นมาเร็วมากเลยนะคะตอนนี้ก็ระหว่างนี้นะคะ
นักเรียนนะคะหรือทีมไหนนะคะที่ยังทำข้อสอบอยู่นะคะพยายามเร่งมือนิดนึงนะคะเร่งมือนิดนึงเพราะว่าเดี๋ยวจะหมดเวลาทำข้อสอบแล้วนะคะสำหรับหลายๆทีมน่าจะทำข้อสอบเสร็จไปแล้วนะคะลุ้นผลคะแนนแล้วใช่ไหมคะว่าของตนเองอยู่ในลำดับไหนนะคะค่ะลำดับแรกเนาะนะคะเดี๋ยวขออนุญาตแจ้งเพื่อให้นักเรียนนะแล้วก็ทีมนักเรียนนะคะได้เตรียมตัวเลยละกันนะคะหลังจากนะคะที่ประกาศคะแนนเสร็จแล้วนะคะลำดับต่อไปก็จะเป็นการสัมภาษณ์นะคะผู้ที่ได้รับรางวัลชนะเลิศในครั้งนี้นะคะเพราะฉะนั้นถ้าไม่มีอะไรผิดพลาดนะคะคิดว่าGenius Team นะคะเด็กหญิงสารันรัศิริโชติจิรกุลและเด็กหญิงศิรชยาอักขเจริญวงใช่ไหมคะนะคะน่าจะเป็นผู้ชนะเลิศนะคะเพราะฉะนั้นนักเรียนสามารถที่จะเตรียมตัวเพื่อที่จะให้สัมภาษณ์นะคะในรอบถัดไปได้นะคะค่ะตอนนี้เหลืออีก3ทีมที่ยังไม่ได้ส่งผลการแข่งขันใช่ไหมคะในอีก3ทีมที่นักเรียนยังไม่ได้กดส่งผลการแข่งขันนะคะค่ะเวลาใกล้จะหมดแล้วนะคะเดี๋ยวเราจะมีการแสดงนะคะเป็นโปรเกรสบาร์ผลทั้งหมดนะคะเพื่อที่จะได้เห็นภาพรวมว่าในแต่ละทีมนะคะทีมที่ได้อันดับที่1นะคะอันดับที่2นะคะไปจนถึงลำดับที่10นะคะไปจนถึงอันดับที่10เลยนะคะมีทีมไหนบ้างนะคะแล้วก็ทีมที่หลังจากอันดับที่10เป็นต้นไปก็จะมีให้ดูเหมือนกันนักเรียนสามารถติดตามนะคะทั้งนักเรียนและอาจารย์สามารถติดตามรับชมได้นะคะว่าโรงเรียนเรานะคะเมื่อเทียบกับโรงเรียนอื่นๆแล้วนะคะได้ผลคะแนนนะคะเป็นยังไงนะคะเทียบกับโรงเรียนอื่นๆได้อยู่ในลำดับที่เท่าไหร่นั่นเองค่ะค่ะโอเคตอนนี้เหลืออีก3ทีมเหมือนเดิมนะคะเดี๋ยวรอสักครู่หนึ่งนะคะรอสักครู่หนึ่งค่ะก็สำหรับแนวคิดในเรื่องของ English Clinic for Thai ที่ดิฉันได้ทำการอธิบายไปในเบื้องต้นนะคะถือว่าเป็นเรื่องที่ตอบโจทย์มากๆเลยนะคะเพราะอย่างที่ทราบกันดีว่าปัญหานะคะทางด้านภาษาของคนไทยเนี่ยเป็นสิ่งที่เห็นได้ชัดเลยนะคะยิ่งในยุคปัจจุบันที่มีการแข่งขันอย่างสูงเลยนะคะทั้งในอาเซียนเองหรือว่าทั้งในรอบโลกของเรานะคะเพราะว่ายุคโลกาภิวัตน์นี้นะคะภาษาอังกฤษก็ถือเป็นภาษากลางแล้วก็เป็นภาษาที่ใช้ในการสื่อสารนะคะโดยที่เป็นลิงโกฟังก้านะคะหรือว่าเป็นภาษาที่ใช้ในการสื่อสารได้ทั่วประเทศทั่วโลกนะคะเพราะฉะนั้นนะคะการแข่งขันทางด้านภาษาอังกฤษเนี่ยถือว่าสูงมากนะคะแล้วคนไทยก็ยังถือว่ายังล้าหลังนะคะในเรื่องของการพัฒนาภาษาอังกฤษอยู่เนื่องจากว่าอาจจะด้วยความเหลื่อมล้ำทางสังคมด้วยนะคะแล้วก็ความเหลื่อมล้ำทางด้านเศรษฐกิจนะคะที่ทำให้โอกาสทางการศึกษาไม่สามารถที่จะเข้าถึงได้นะคะกับนักเรียนหรือว่าเยาวชนทุกคนนะคะเพราะฉะนั้นแนวคิดของ English Clinic for Thai เนี่ยถือว่าเป็นสิ่งที่ตอบโจทย์มากๆนะคะถ้าใครสนใจนะคะสามารถเข้ามาเยี่ยมชมนะคะหรือว่าสมัครเข้ามาใช้บริการกับ EOL System ได้เพราะว่าเราตอบโจทย์นะคะในด้านของการเยียวยารักษาภาษาอังกฤษให้กับคนไทยทุกคนค่ะแล้วก็เข้าถึงง่ายนะคะนอกเหนือจากนี้นะคะทาง EOL System เนี่ยก็ยังมีบริการในการให้ความรู้ทางด้านภาษาอังกฤษฟรีด้วยนะคะทางหน้าเว็บไซต์ intest.net นะคะอย่าลืมเข้ามาเยี่ยมชมกันได้นะคะค่ะตอนนี้เหลืออีก2ทีมนะคะตอนนี้เหลืออีก2ทีมนะคะยังรอลุ้นอีก2ทีมนะคะเพราะว่าเรายืนน่าจะได้ยืนมาแล้วค่ะที่1กับที่2นะคะแต่ว่าที่3นะคะเดี๋ยวรอประกาศอีกทีนึงนะคะยังเป็นทางการนะคะตอนนี้ยังรออันดับอื่นๆด้วยนะคะไม่ใช่ลุ้นแค่ที่1ที่2ที่3อย่างเดียวนะคะเพราะว่าอย่างเท่าที่เห็นนะคะในตัวบาร์ที่แสดงผลค่ะผลเนี่ยบางทีเท่ากันเลยนะคะแต่ว่าห่างกันด้วยแค่เวลาไม่กี่วินาทีก็สามารถที่จะเปลี่ยนอันดับได้แล้วนะคะรอลุ้นกันดูนะคะว่าใครจะได้ที่เท่าไหร่กันบ้างนะคะอ
น้องๆ นะสามารถเข้ามาเยี่ยมชมเว็บไซต์ของเราได้นะคะ www.intest.net นะคะภายใต้ intest.net เนี่ยมีคอลัมน์ดีๆเยอะเลยนะคะที่ฟรีด้วยนะคะฟรีด้วยสามารถเข้ามาเยี่ยมชมในหน้าเว็บไซต์ของเรานะคะตามที่น้องๆเห็นนะคะมีทั้งตัวคอลัมน์นะคะคอลัมน์ที่ให้ความรู้ทางด้านภาษาอังกฤษที่สำคัญอย่างเช่น Everyday English นะคะหรือไม่ว่าจะเป็นนะคะEnglish Room Everyday English English from News นะคะภาษาอังกฤษจากข่าวนะคะ Easy English นะคะการใช้ภาษาอังกฤษที่ง่ายๆคำศัพท์ง่ายๆที่สามารถนำไปใช้ได้นะคะ Comprehensive Listening ฝึกฝนทักษะทางด้านการฟังนะคะ Proverbs slang idioms นะคะเป็นพวกวลีนะคะคำสแลงที่ใช้ในภาษาอังกฤษหรือว่านะคะเป็นพวก proverbs นะคะใช้ยังไงนะคะใช้ยังไงที่มาแรงในปีหลังๆนี้นะคะ learn English by poem นะคะอันนี้คือการเรียนภาษาอังกฤษจากบทกลอนบทกวีนะคะซึ่งถือว่าตอบโจทย์สำหรับนักเรียนนักศึกษามากๆเลยหรือว่าผู้ที่สนใจทั่วไปก็สามารถเข้ามาเรียนดูได้นะคะตรงนี้ไม่มีค่าใช้จ่ายนะคะเมื่อเข้ามาในเว็บไซต์สามารถเลื่อนลงมาเจอได้เลยนะคะเลื่อนลงมาเจอได้เลยยังมี impressive quote ด้วยนะคะตัวนี้จะเป็นวลีนะคะที่น่าประทับใจจากแวดวงส่วนมากจะเป็นแวดวงธุรกิจเพราะฉะนั้นในด้านของคอลัมน์เราตอบโจทย์ทุกวัยนะคะทั้งในวัยเรียนทั้งในวัยทำงานสามารถนำไปใช้ได้ในชีวิตจริงนะคะSong of Souls นะคะอันนี้ก็เข้าถึงได้ทุกเพศทุกวัยเช่นเดียวกันเป็นการให้ความรู้นะคะทางด้านภาษาอังกฤษจากเพลงนะคะเพลงที่ฮิตติดชาร์ตตอนนี้นะคะหลายคนฟังเพลงแต่ว่าไม่รู้ว่าความหมายคืออะไรหรือว่าไม่ได้เรียนรู้วลีเด็ดจากเพลงหรือแสดงที่บางทีไปฟังอยู่ในเพลงนะคะก็ลองเข้ามาอ่านดูได้นะคะรับรองว่าจะได้ความรู้กลับไปแล้วแถมยังฟังเพลงสนุกขึ้นด้วยนะคะคอลัมน์ Trendy Movie ก็น่าสนใจค่ะเป็นการนำเอาหนังนะคะที่ฮิตติดชาร์ตนะคะมาวิเคราะห์ทั้งวิเคราะห์ทั้งสอนภาษาอังกฤษที่มีอยู่ในหนังนะคะซึ่งบางทีเราอาจจะมองข้ามไปนะคะคอลัมน์พวกนี้นี่คือฟรีหมดเลยนะคะแล้วก็ยังมีบริการเสริมอื่นๆนะคะที่สามารถเข้ามาใช้บริการกันได้นะคะทางในด้านแพ็กเกจของของเรานะคะก็จะมีอย่างที่เห็นในแบนเนอร์นะคะจะมีเป็นทั้ง personal package นะคะ one year package นะคะแล้วก็มีเป็นแพ็กเกจที่ใช้สำหรับองค์กรด้วยนะคะสำหรับคนที่ต้องการจะฝึกฝนพัฒนาทักษะทางด้านภาษาอังกฤษค่ะราคาก็ย่อมเยานะคะเท่าที่เห็นนะคะตอนนี้เหลืออีก1ทีมใช่ไหมคะตอนนี้เหลืออีก1ทีมนะคะที่ยังไม่ได้ส่งคำตอบมานะคะ we are waiting for another one team left 1ทีมที่เหลือนะคะค่ะเดี๋ยวหลังจากนี้จะได้ให้น้องๆ นะคะที่เป็นผู้ชนะนะคะมาสัมภาษณ์กับทางเรานะคะเพื่อที่จะถามถึงเทคนิคนะคะแล้ววิธีการเรียนภาษาอังกฤษนะคะเพราะว่ารู้สึกว่าน้องๆจะทำข้อสอบได้ไวมากเลยใช่ไหมคะข้อสอบได้ไวมากแล้วก็ 100% แปลว่าต้องถูกหมดทุกข้อใช่ไหมคะได้ 100% แปลว่าถูกหมดทุกข้อนะคะค่ะโอเคค่ะเดี๋ยวตอนนี้ผลเรียบร้อยแล้วใช่ไหมคะผลเรียบร้อยแล้วนะคะเดี๋ยวขออนุญาตประกาศผลอีกครั้งหนึ่งอย่างเป็นทางการนะคะทั้งสามอันดับเลยนะคะค่ะสักครู่นะคะโอเคนะคะผลขึ้นมาแล้วนะคะโอเคค่ะขออนุญาตประกาศผลนะคะการแข่งขันตอบปัญหาภาษาอังกฤษนะคะออนไลน์รอบชิงแชมป์ประเทศไทยครั้งที่7หรือว่า TOC 7รอบประถมศึกษานะคะนะคะตามคาดนะคะที่1นะคะหรือว่ารางวัลชนะเลิศนะคะมาจาก Genius Team นะคะทีม Genius Team จากโรงเรียนอัสสัมชัญนะคะอัสสัมชัญคอนแวนต์สีลมนะคะโดยสมาชิกในทีมนะคะประกอบไปด้วยเด็กหญิงสารานลัสสิริโชจิรกุลนะคะและเด็กหญิงจิรัชยา
อัคคเจริญวงศ์ค่ะและผู้ประสานงานนะคะผู้อำนวยการประนอมภัยพิเศษศักดิ์นะคะและอาจารย์อุษาศรีเกษมค่ะนะคะตามมาด้วยเดี๋ยวบอกก่อนนะคะได้100คะแนนเต็มเลยนะคะแล้วก็ทั้งเวลาและทั้งความถูกต้องนะคะ 100% เลยนะคะตามมาด้วยอันดับที่2นะคะรองชนะเลิศอันดับ1นะคะมาจากโรงเรียนเดียวกันนะคะโรงเรียน Assumption Convent สีลมค่ะโดยในทีมที่ชื่อว่านะคะ Best Wars นะคะ Assumption เนาะนะคะสมาชิกในทีมค่ะเด็กหญิงปานิสานะคะบุญธนวีรกุลและเด็กหญิงพัชรธรยอดดำเนินค่ะเช่นเดียวกันนะคะอาจารย์ผู้ประสานงานค่ะประสานงานค่ะผู้อำนวยการประนอมภัยพิเศษศักดิ์และอาจารย์อุษาศรีเกษมนะคะโอเคนะคะด้วยคะแนน 96% นะคะด้วยคะแนน 96% ต่อไปอันดับที่3นะคะคะแนนเท่ากันเลยค่ะ 96% นะคะห่างกันแค่ระยะเวลาเพียงแค่3นาทีเท่านั้นเองนะคะอาจจะไม่ถึงด้วยประมาณ3นาทีนะคะมาจากโรงเรียนฤทธิยวรรณาลัยทีม13นะคะโรงเรียนฤทธิยวรรณาลัยทีม13นะคะเดี๋ยวขออนุญาตดูรายชื่อนะคะว่าน้องชื่ออะไรบ้างฤทธิยวรรณาลัยสักครู่นะคะเจอแล้วนะคะทีมที่13ใช่ไหมคะฤทธิยวรรณาลัยทีม13นะคะประกอบไปด้วยเด็กชายปัญญากรชัยพัฒน์นะคะและเด็กชายปัทวีธนานันทกิจค่ะโดยอาจารย์ผู้ประสานงานนะคะอาจารย์บุญญานนท์แก้ววงศาและอาจารย์ชัชยาเกศสยายค่ะนะคะสังเกตว่าคะแนนเท่ากับทีมที่2เลยนะคะแล้วก็ทีมอื่นๆนะคะลำดับที่4นะคะทีม MST 108มัธยมวิทยานะคะลำดับที่5นะคะ YJ Group นะคะ @KPP อนุบาลกำแพงเพชรนะคะลำดับที่6ค่ะฤทธิยวรรณาลัยทีม37นะคะจากโรงเรียนวิทยาวรรณาลัยนะคะแล้วก็ทีม7นะคะ Powerful ดาราสมุทรนะคะลำดับที่8ค่ะ Play of Misery ปฐมศึกษาธรรมศาสตร์2นะคะลำดับที่9นะคะอัลฟาอนุบาลกระบี่นะคะแล้วก็ตามมาด้วยอันดับที่10ค่ะ F&I โรงเรียนสาธิตมศวองคลักษ์นะคะนักเรียนสามารถดูนะคะผลคะแนนได้นะคะข้างๆเลยนะคะที่บางคนจะเห็นว่าโอ้คะแนนเราเท่ากันเลยนะคะต่างกันที่เวลานะคะขออนุญาตประกาศแค่10อันดับแรกนะคะแล้วก็เดี๋ยวจะนะคะทำการเลื่อนลงมาให้ดูถึงลำดับนะคะที่แต่ละโรงเรียนได้รับนะคะทั้งหมดนะคะทุกคนสามารถตรวจสอบผลคะแนนของตนเองได้เลยนะคะมีคะแนนซ้ำกันอยู่หลายโรงเรียนเหมือนกันนะคะเนี่ย72 76 72 68 64นะคะโอ้โห64ยาวเป็นแถวเลยแสดงว่าไปต่างกันที่เวลาใช่ไหมคะบางทีต่างกันแค่หลักวินาทีเองนะคะก็ทำให้อันดับของเราเปลี่ยนได้เหมือนกันเพราะฉะนั้นอันนี้ถือว่าเป็นการแข่งขันที่วัดความทั้งศักยภาพทั้งในด้านทางภาษาและในด้านความรวดเร็วเลยนะคะรวดเร็วว่องไวเลยนะคะ44 44นะคะห่างกันไม่เยอะเลยนะคะลำดับคะแนนโอเคค่ะผู้เข้าแข่งขันระดับประถมศึกษาค่อนข้างเยอะนะคะจะมีทีมค่อนข้างเยอะหน่อยนะคะ36% อันนี้นะคะ32ค่ะโปรแกรมของเราไม่ได้วัดแค่ความรู้ทางด้านทักษะภาษาอังกฤษเท่านั้นยังวัดความไวด้วยนะคะเดี๋ยวจะต้องทำการสอบถามแล้วว่าทีมที่ทำได้ไวนะคะแล้วก็ทำได้ถูกต้องครบถ้วนทั้งหมดนะคะทำยังไงนะคะโอเคค่ะก็นี่เป็นผลการแข่งขันทั้งหมดนะคะก็เดี๋ยวในลำดับต่อไปนะคะดิฉันจะขออนุญาตนะคะที่จะเข้าสู่ช่วงของการสัมภาษณ์ทีมน้องๆนะคะที่ได้รับรางวัลชนะเลิศอันดับหนึ่งนะคะก็คือทีมน้องๆนะคะจากโรงเรียนAssumption Convent สีลมนะคะทีม Genius Team นะคะน้องๆไม่ทราบว่าพร้อมหรือยังคะตอนนี้สวัสดีค่ะทีมน้องๆ Assumption สีลมค่ะอยู่ไหนเอ่ยไหนทักทายหน่อยค่ะ
ได้ยินไม่เอ่ยสวัสดีค่ะสัมชันค่ะสวัสดีค่ะได้ยินไหมเอ่ยได้ยินค่ะโอเคค่ะเดี๋ยวนะคะลำดับต่อไปพี่จะขออนุญาตนะคะสอบถามนะนะคะขอสัมภาษณ์นิดนึงนะคะแต่ว่าเดี๋ยวขอสัมภาษณ์เป็นภาษาไทยก่อนแล้วก็ขอต่อด้วยภาษาอังกฤษด้วยได้ไหมคะได้โอเคนะคะเตรียมพร้อมเนาะเพราะว่าเราจะได้โชว์สกิลนะคะให้เพื่อนๆได้เรียนรู้จากเราด้วยนะคะเพราะว่าได้รับคะแนนไป100คะแนนเต็มแสดงว่าต้องทำถูก100คะแนนทั้งหมด 100% เลยแล้วก็ทำเร็วด้วยนะคะขออนุญาตให้แนะนำตัวได้ไหมคะชื่ออะไรกันบ้างคะชื่อเด็กหญิงจินัชยาค่ะเจริญวงค่ะค่ะชื่อเด็กสรันรัตน์สิริโชติจิรกุลค่ะอ๋อค่ะแล้วน้องๆมาจากชั้นประถมศึกษาปีที่เท่าไหร่คะค่ะอ๋ออยู่ป.5เองใช่ไหมคะมีการเตรียมตัวยังไงคะก่อนที่เราจะเข้ามาแข่งขันค่ะขอถามเทคนิคหน่อยมีการเตรียมตัวยังไงเอ่ยได้ยินไหมคะฮัลโหลได้ยินไหมคะน้องได้ยินไหมเอ่ยได้ยินค่ะค่ะค่ะได้ยินเนาะนะคะขอถามก่อนว่าเรามีการเตรียมตัวยังไงกันบ้างคะก่อนที่เราจะเข้ามาแข่งขันในรอบนี้ค่ะก็ก่อนนี้หนูอ่านพวกแบบหนังสือพิมพ์ที่มีอังกฤษหรือว่าดูวิดีโอที่เขาพูดอังกฤษค่ะดูวิดีโอใช่ไหมคะอ๋อแล้วมีอื่นๆอีกไหมคะเช่นการอ่านหนังสือหรือพัฒนาทักษะทางด้านอะไรกราม่าหรืออะไรอย่างเงี้ยค่ะมีบ้างค่ะอ๋อมีบ้างนะคะแล้วรู้สึกยังไงบ้างคะที่ได้รับรางวัลชนะเลิศในวันนี้ค่ะก็รู้สึกดีใจค่ะรู้สึกดีใจนะคะรู้สึกดีใจสนุกไหมสนุกไหมคะสนุกค่ะ5นาทีที่ทำเสร็จนี่ได้ทันเตรียมตัวหรือยังแบบเอ๊ะทำไปทำมาเอาอยู่ดีหมดแล้วเสร็จแล้ว 100% อย่างนี้เลยหรือว่ายังไงรู้สึกว่ามันเร็วไหมหรือว่าตื่นเต้นไหมที่ต้องแข่งกับเวลาค่ะตื่นเต้นค่ะตื่นเต้นใช่ไหมคะโอเคนะคะก็ขอแสดงความยินดีด้วยเนาะเดี๋ยวพี่จะขออนุญาตถามเป็นภาษาอังกฤษหน่อยนะคะเพื่อที่จะได้ช่วยกันได้นะช่วยกันได้นะคะทั้งสองคนนะคะโอเค so let me ask you in English okaySo how did you prepare for the taste today? I watched videos and read books about English grammar and everything else. Mm-hmm. And yes, and you? How about you? I also watched videos and reading. Read books, right? Yes. Okay. So, so how do you feel about?Being the winners today? I feel excited and happy. Mm-hmm. Yes, and how about you? I feel really, really excited. Really excited, right? Okay, so do you use EOL system to practice your English like normally? Do you use this EOL system for practice your English?We just new EOL system this year. Mm-hmm. Yes. I mean the contest. What do you think about the benefits of the contest today? And how... Yes. I think it shows our level of skill in English, mm-hmm. of how good and fluent we are. Mm-hmm. Okay. And you?It improves our skills in English. Mm-hmm. Yeah, it helps improve our English, right? Yeah, thank you. And so do you like the most about the system? Do you like the most about the taste today? What is the most exciting part of it? I like the listening part. Listening part. Why do you like that?Because I get to hear how they say it, and then mm-hmm. I get
to listen well or else I won't be able to answer. Yeah, so you can learn about the accent, right? And how people communicate together, right? Yes. Okay, so congratulations once again to you guys. นะคะขอแสดงความยินดีด้วยนะคะสำหรับวันนี้นะคะขอบคุณมากเลยค่ะขอบคุณมากเลยนะคะโอเคค่ะก็นะคะก็นะคะถือว่านะการแข่งขันนะคะตอบปัญหาภาษาอังกฤษออนไลน์รอบชิงแชมป์ประเทศไทยครั้งที่7ในครั้งนี้นะคะก็ถือว่าเสร็จสิ้นลงไปแล้วนะคะในระดับประถมศึกษานะคะก็ลำดับถัดไปก็จะเป็นการแข่งขันในระดับชั้นมัธยมศึกษาตอนต้นนะคะซึ่งเดี๋ยวเราจะกลับมาพบกันอีกครั้งหนึ่งนะคะก็วันนี้นะคะขอขอบพระคุณผู้เข้าร่วมทุกท่านนะคะและเดี๋ยวกลับมาพบกันอีกทีนะคะในเวลา14นาฬิกานะคะสวัสดีค่ะขอบคุณค่ะค่ะสวัสดีค่ะบ๊ายบายครับบ๊ายบายสวัสดีค่ะสวัสดีค่ะสวัสดีค่ะ